އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަފީޤާ ޙާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް ގެނެސްދިނުމަށް ހަމަޖެހިފައިވަނީ އެޗްޑީސީން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް. މި މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ސުހޭލް އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ސަރ. ޝުކުރިއްޔާ. އާދެ، ހުޅުމާލެއަކީ މިހާރު ގިނަ އަދަދެއްގެ ރައްޔިތުން މާލޭގެ އިތުރަށް ހުޅުމާލޭގެ އެންމެ ގިނަ މީހުން މި ދިރިއުޅެމުން މިދަނީ. ބްރިޖާ އެކީގަ ވެސް ގިނަ ބަޔަކު ދަތުރުކުރަމުން ނުވަތަ ދިރިއުޅުން ބަދަލުކުރަމުން ވެސް އެބަ ގެންދޭ. މިއާއެކީގަ ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ އަދި މިނޫން ގޮތްގޮތުން ވެސް ހުޅުމާލެއަކީ ތަރައްގީވެފައިވާ ތަނަކަށް ހެދުމަށްޓަކާ ގިނަ މަޝްރޫއުތަކެއް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ކޮބާތޯ މިހާރު މައިގަނޑު ގޮތެއްގަ ހުޅުމާލޭގަ ފޭސް އެކެއްގަ ޚާއްޞަ ގޮތެއްގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަކީ؟ އަޅުމެން ފޭސް ވަންގަ މިހާރު އެންމެ މުހިއްމު ކަމެއްގަ މިދަނީ ހުޅުމާލެ މަގުތައް އަލިކުރުމުގެ ކަންތައްތައް އިނގޭތޯ. އެ ދެން ފުދޭވަރަކަށް ގިނަ ދުވަސްވެ ޝަކުވާ އައިސް އޮތް ކަމެއް އަދި ބައެއް ކަހަލަ ހާދިސާތައް ދިމާވެފަ އޮތް ކަމެއް އަނދިރިކޮށް އޮތުމާ ގުޅިގެން އަޅުމެން ޕްރޮޖެކްޓެއް އެކަމަށް ރާވާ ތަންކޮޅެއް ގިނަ ދުވަސް ވެސް ވެއްޖެ. އެހެންނަމަވެސް މިހާރު މަސައްކަތް ފެށި ގާތްގަނޑަކަށް 15 ވަރަކަށް ޕަސެންޓް މަސައްކަތް ވެސް ނިމިފަ ވަނީ. ކުރިއަށް އޮތް ހައެއްކަ މަސް ދުވަހު ތެރޭގަ އެ ޕްރޮޖެކްޓް އެއްކޮށް ނިންމާލެވޭނެ. ނިންމާލެވޭއިރު ހުޅުމާލޭގަ ފޭސް ވަންގަ 1300 އަށްވުރެން ގިނަ މަގު ބައްތި އެބަ ޖެހޭ. ހުރިހާ ބައްތިއަކީ ވެސް އެލްއީޑީ، އަނެއް ހަރަދު ކުޑަ ހަމަ އެލްއީޑީ ބައްތި. ދެން ކުރިން އާއްމު ގޮތެއްގަ މަގު ބައްތި ހުރީ 50 މީޓަރު ދުރުމިނުގަ. އެހެންނަމަވެސް މިފަހަރު އަޅުމެން މި ޖަހަނީ 25 މީޓަރު ދުރުމިނުގަ. ދެން އަދި ފުރަތަމަ ޖެހި ސަރަހައްދު ޓެސްޓުކޮށް ހަމަ ހިތްހަމަ ޖެހޭ ވަރަށް އަނދިރި ސްޕޮޓްތައް ނުހުންނަ ވަރަށް މިހާރު އަލިކަން ހުރޭ. އެހެންވީމަ މި ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ހަ މަސް ދުވަހު ތެރޭގަ ހަމަ ފޭސް ވަންގެ މި އަނދިރި ވުމުގެ އިޝޫ ހަމަ ހައްލުވެގެން ދާނެ. ދެން އޭގެ އިތުރަށް އަޅުމެން މިދިޔަ ހަފްތާ ބަންދުގަ މި ފެށީ އަނެއް ވެށި ސާފު ކިޔާފަ ކުރިއަށް ގެންދާ މަޝްރޫއެއް. ދެން އޭގަ އަޅުމެން މި ބޭނުން ކުރަނީ ހަމަ ހުޅުމާލެ ކުނިކަހާ ސާފު ކުރުމުގެ ކަންތައްތައް ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނާ ހަވާލުކޮށްގެން ކުރެވޭނެ ގޮތެއް. އެ ދެން އަޅުމެން ހަމަ ކުރިން ވެސް މާލޭގަ ވެސް އަޅުމެން ހަނދާން ހުރޭ، ކުރާ ހަނދާން ހަމަ އެ ގޭ ދޮރުމަތި ކުނި ކަހާލާ ކަންތައް ކުރުން. އެހެންމަ އަޅުމެން މި މުވައްޒަފުން ގޮތުގަ ނަގާން ނޫން. އެހެންނަމަވެސް ކޮންމެ މަހަކު ވަކި އުޖޫރައެއް ކަނޑައަޅައިގެން އެ ބޭފުޅުން މި އެ ބޭފުޅުންގެ ކަނޑައެޅޭ ސަރަހައްދެއް އެ ބޭފުޅަކަށް ފަސޭހަ ގަޑިއެއްގަ ކޮންމެ ދުވަހަކުވެސް ކުނި ކަހާ އެ ކަންތައްތައް ކޮށްލާނެ. އެހެންމަ އެއީ މިވަގުތު އަޅުމެން އެންމެ މުހިއްމު ކަމެއް ދީގެން މި ދިރިއުޅުއްވާ ފަރާތްތަކު ފަސޭހަ ރާވާލަން ކުރިއަށް ގެންދާ ދެ ކަމަކީ. ދެން މި ހުޅުމާލެ މަގުތައް އަލިކުރުމުގެ މަޝްރޫއުގެ ފާހަގަކުރައްވައިފި. މި މަޝްރޫއުގެ އިތުރަށް އެބަ ހުޅުމާލޭގަ މި ކުރިއަށް އެބަ ގެންދޭ ނުވަތަ ފުލުހުންނާ ގުޅިގެން އެޗްޑީސީން ކުރިއަށް ގެންދިއުމަށް އެބަ ނިންމާފައިވޭ ކެމެރާ ހަރުކުރުމުގެ މަސައްކަތްތަކެއް. ކޮބާތޯ މިހާރު މި މަސައްކަތުގެ އެންމެ ފަހުގެ ތަފްސީލަކީ؟ ނުވަތަ އަޕްޑޭޓަކީ؟ އަދި ކެމެރާ ހަރުކުރުމުގެ ފުރަތަމަ ފިޔަވަހި ވަނީ ނިމިފަ އިނގޭތޯ. ދެން އަޅުމެން މިހާރު މި ލައިޓް ޖެހުމާ މިކަމާ ގުޅިގެން އަޅުމެން މި ގެންދަނީ މުޅި ހުޅުމާލޭގަ ފައިބަ ކޭބަލެއް އެޅުމުގެ ކަންތައް. މި ކޭބަލް އެޅުމުން އަޅުމެންނަށް ހަމަ ބޭނުން ދިމާއަކުން ކެމެރާ ހަރުކޮށްލެވޭނެ. އެހެންމަ މި ކޭބަލް އެޅުމުގެ ކަންތައް މި އަހަރު ތެރޭގަ އަޅުމެން އެބަ ކުރަން. ކުރެވުނީމަ ދެން ހަމަ އަޅުމެންނަށް އެ ބަޖެޓް ހަމަޖެހޭ ވަރަކުން އިތުރު ސަރަހައްދުތަކުގަ ކެމެރާ ވެސް ހަމަ ބަހައްޓަމުން ގެންދާނެ. ދެން ޝުހޭލް ދެންމެ ފާހަގަކުރައްވައިފި މި ވެށިފަހި ހުޅުމާލެ ޕްރޮގްރާމް ނުވަތަ ހުޅުމާލެ ސާފުކުރުމުގެ ޕްރޮގްރާމެއް މި ދާދި ފަހުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އިފްތިތާޙް ކޮށްދެއްވި ޕްރޮގްރާމެއް ދެއްތޯ. މި ޕްރޮގްރާމްގެ ތެރެއިން މި ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ދެން ސާފުކުރުމަށް ހަމަޖެހިފައިވަނީ. ކިހިނެއްތޯ އެ ޕްރޮގްރާމް މައިގަނޑު ގޮތެއްގަ ކުރިއަށް ގެންދާނީ ކޮން ގޮތަކަށްތޯ؟ މިހާރު އެގޮތަށް ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ފަރާތްތައް ނުކުމެ މިހާރު ސާފުކުރުމުގެ މަސައްކަތްތައް އެބަ ކުރިއަށް ދޭތޯ؟ އަދި މީގަ އަޅުމެން މިދެންނެވިހެން އެކަން މި ކުރަނީކީ ވަކި ހިލޭ ސާބަހަކަށް ނޫން އިނގޭތޯ. ދެން އެއީ މިހާރު މި ކަހަލަ ކަލްޗަރެއްގަ އެހާ ފަސޭހަ ކަމެއް ނޫން ކަންނޭނގެ ކޮންމެސް އުޖޫރައެއް ނުލިބޭ ގޮތަކަށް ކަންތައް ކުރުން. އެހެންމަ އަޅުމެން ހަމަ އާއްމުކޮށް އިއުލާން ކޮށްލީ އެކަމަށް ބައިވެރިވާން ބޭނުންވާ ބޭފުޅުންނަށް. ދެން އޭރު އަޅުމެން 30 ސަރަހައްދެއް ކަނޑައަޅާފަ ފްލެޓްތައް ކާރި ކުނިކަހަން މީހުންނަށް އިއުލާން ކޮށްލިއިރުގަ ގާތްގަނޑަކަށް 600 މީހުން ކުރިމަތިލި އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުމެން އަދި ކުޑަކޮށް ފުޅާކޮށްލާފަ ޕާކުތައްވެސް ހިމަނާފަ މިހާރު 64 ފަރާތެއް އަޅުމެންނަށް ވަނީ އެކަމަށް ހޮވިފަ. މިދިޔަ ހަފްތާގަ އެ މަސައްކަތް ފެށިއްޖެ އިނގޭތޯ. ދެން ފެށިގެން މި ދަންނަވާހެން އެ ފްލެޓްތައް ކާރި ކަހާ ބޭފުޅުން ވެސް އަދި އެ ޕާކު އެ ކަނޑައެޅޭ ސަރަހައްދެއް ސާފުކުރާ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅަކަށް ފަސޭހަފުޅު ގަޑިއެއްގަ ވަގުތެއްގަ އެކަން ކުރާ ގޮތަށް. އެހެންމަ ދެން އަޅުމެންގެ އިންސްޕެކްޓަރުން އެތަންތަން ބަލާނެ. ބަލާފަ އެ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ވެއްޖެ ރަނގަޅު ކުރާނެ. އެހެންމަ މީގަ އަޅުމެންނަށް ހަމަ މި ދިރިއުޅުއްވާ ފަރާތްތަކުން ވެސް ވީހާ ބޮޑަކަށް އެކަން ކުރާ ފަރާތްތަކަށް އެއްބާރުލުން ދީގެން މިކަން ކުރީމަ މީގެ ނަތީޖާ އެންމެ ރަނގަޅުވާނެ. އެހެންމަ އެއާ އެއްކޮށް އަޅުމެން ބަލަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ ރަށުތެރޭގަ އެއްކޮށް ޑަސްބިން ބަހައްޓާ. އެއަށް ވާންޖެހޭ ތައްޔާރީތައް އަޅުމެން އެބަ ގެންދަން. އެހެންމަ ކުނި ކަހާފަ އަދި ޑަސްބިން ބެހެއްޓުނީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑުތަން މިހާރަށްވުރެން ސާފުވެގެން ދާނެހެން ހުޅުމާލެ. ދެން ހުޅުމާލޭގަ މިހާރު ހަމަ ތަފާތު ގިނަ މަޝްރޫއުތަކެއް އެބަ ކުރިޔަށް ގެންދޭ. މިދިޔަ އަހަރުގެ ތެރޭގަ އިންޑިއާ ސަރުކާރުން ވެސް ހުޅުމާލޭގަ މަޝްރޫއުތަކެއް ކުރިޔަށް ގެންދުމަށްޓަކާ ނުވަތަ އިންޑިއާ ސަރުކާރުގެ އެހީގަ މަޝްރޫއުތަކެއް ކުރިޔަށް ގެންދުމަށްޓަކާ އެއްބަސްވެފަ އެބަވޭ. މިހާރު މަސައްކަތް ފަށާގެން ވެސް އެބަ ކުރިޔަށްދޭ. ކޮބާތޯ މި އިންޑިއާ ސަރުކާރުގެ އެހީގަ މިހާރު މި ކުރިޔަށް ގެންދާ މަޝްރޫއުތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އާދެ، އިންޑިއާ ސަރުކާރުން އަޅުމެން މި ފެއްޓި މަޝްރޫއަކީ ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގެ ނުނިމި އޮތް ބައި ނިންމުމާ އަދި ހުޅުމާލޭގަ ފެރީ ޓާމިނަލް ސަރަހައްދުގަ އިންނަ ޖެޓީއެއް މަރާމާތު ކުރުމުގެ ކަންތައް އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ޕާކުގަ ކުރަންޖެހޭ މައިގަނޑު މަސައްކަތްތައް މިހާރު އެހެރީ ނިމިފަ. ދެން އަޅުމެންނަށް މި ގަސް އިންދާ، ވިނަ އިންދާފަ ހުރި ތަނެއްވީމަ ފެހިވެލަން އެބަ ނަގާ ދުވަސްކޮޅެއް އިނގޭތޯ. ދެން އެހެންމަ ކުރިއަށް އޮތް ދެ މަހެއްހާ ތެރޭގަ ޕާކުގެ ރީތިކަން ފެނިގެން ދާނެ. މިހާރު އަދި މިދަންނަވާހެން ވިނަތައް އަދި ނެހެދޭތީ ގްރީނެއް ނުވޭ. ދެން ޖެޓީގެ މަސައްކަތް ވެސް އަޅުމެން ފުރަތަމަ ކޮންކްރީޓް މަރާމާތު މި ނިންމީ. ނިންމާފަ ކުރިއަށް އޮތް ދެ ހަފްތާއެއް ތެރޭގަ ހަމަ ޖެޓީގެ މަސައްކަތް ވެސް ނިމޭނެ އިނގޭތޯ. ދެން މި ކޮބާތޯ މިހާރު ހުޅުމާލޭގަ މި އިންޑަސްޓްރިއަލް ސަރަހައްދުން މި ބިން ދޫކޮށްފައިވާ ފަރާތްތަކަށް މިހާރު އެ ބިންތަކުގަ މަސައްކަތްތައް ފަށާގެން އެބަ ކުރިއަށް ދޭތޯ؟ އެއްވެސް ބިމެއްގަ މިހާތަނަށް އައިރުގަ މި މަސައްކަތް ފަށާފަ މި ނުވޭތޯ؟ ނުވަތަ މަސައްކަތް ނުފެށި އެބަ ހުރޭތޯ؟ އާދެ، އެބަހުރި ކޮންމެސް ވަރަކަށް އިނގޭތޯ، މަސައްކަތް ނުފަށާ ހުރި ބިން އެބަހުރި އިނގޭތޯ. ދެން އެއީ އަނެއްހެން އެޗްޑީސީން ފުރަތަމަ އިންޑަސްޓްރިއަލް އޭރިއާއިން ދޫކުރި ބިންތައް އަނެއްހެން ކަނޑައެޅިގެން ވަކި މުއްދަތެއްގަ ހިދުމަތް ދޭން ބުނެފައެއް ނީނދޭ. އެހެންވީމަ އެކަހަލަ ބައެއް ކަހަލަ ދަތި އެބަހުރި. އޭރު އެގްރިމެންޓް ކުރެވިފަ ހުރި ފަރާތްތަކުން ހިދުމަތެއް ނުދިނީމަ މާބޮޑު ކަމެއް ނުކުރެވި އެބަހުރި. އެހެންނަމަވެސް އޭގެ ފަހުން ދެވިފަ ހުރި ޕްލޮޓްތައް ހަމަ ގަވާއިދުން އެ ދީފަ އޮންނަ މުއްދަތަށް އެކަން ނުކުރަންޏާ އަޅުމެން ފިޔަވަޅު އަޅާ އެކަންތައް އެބަ ކުރަން. އެހެމަ މި ކޮންމެ ޕްލޮޓެއްގަ އެ ޕްލޮޓު ބޮޑެތި ބިންވީމަ އެ ޕްލޮޓް ފުރެންދެން، ވާހަކައަކީ މުޅި ޖާގައިގަ މަސައްކަތް ނުކޮށް ހިނގާދާނެ. އެހެންނަމަވެސް ކޮންމެ ސިފައެއްގަ ހަމަ ގިނަ ޕްލޮޓްތަކުގަ މަސައްކަތް ކުރަމުން އެބަދޭ. ދެން އޭގެ ތެރޭގަ ހާއްސަކޮށްލަން ހަމަ މި މަސްވެރިކަމަށް ދޫކުރެވިފަ ހުރި ޕްލޮޓްތަކުގަ ހަމަ ވަރަށް ނަތީޖާ ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރާ ވާހަކައަކީ އެންމެ ވިފާ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ އެތާނގަ މަސްވެރިކަމުގެ މަސައްކަތް ކުރާ ފަރާތްތައް އަދި އޭގެ އިތުރަށް ގުދަން ކުރުން، ވެހިކަލް ރިޕެއާ، މިކަހަލަ ހަމަ ވަރަށް ގިނަ ކަންތައްތައް މިހާރު އެބަގެންދޭ. ފާހަގަކުރެއްވި މި މަސައްކަތް ނުފަށާ ހުރި ބިންތަކާ މެދު ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް، ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅުއްވަން ހަމަޖެހިފަ މިވަނީ؟ އެ ޕްރޮސެސް ކިހިނެއްތޯ އޮންނާނީ؟ އާދެ، މިދަންނަވާހެން ވަކި މުއްދަތެއްގަ ހިދުމަތް ދޭން ކަނޑައެޅިފަ ހުރި ފަރާތަކަށް ވެއްޖެއްޔާ އަޅުމެން ހަމަ އެ ނުކޮށްގެން އަޅަންޖެހޭ ޖޫރިމަނާއެއް، ޖޫރިމަނާ ކުރުން އަދި ޖޫރިމަނާ ކުރުމަށްފަހު މުއްދަތުގަ ނުކޮށްފިއްޔާ ތަން ވަކި ކުރަނީ އިނގޭތޯ. ދެން މިހާރު ކުރިން ދެންނެވިހެން އެ ވަކި މުއްދަތެއް ހިދުމަތް ދޭން ކަނޑައެޅިފަ ނެތް ފަރާތްތައް އެބަހުއްޓޭ މިކަހަލަ އެއްވެސް މަސައްކަތެއް ނުފަށާ. ދެން ޕްލޮޓްތައް ދީފަ މި ހުންނަނީ 25 އަހަރަށް، 20 އަހަރަށް އެގޮތަށް ދީފަ މި ހުންނަނީ. އެހެމަ އެގޮތަށް އިންވެސްޓް ނުކޮށް ހުރި ފަރާތަކަށް ވެއްޖެއްޔާ އަޅުމެން މުއްދަތު ހަމަވުމަށްފަހު ދެން އިތުރެއް ނުކޮށްދޭނެ. އެހެމަ އެއީ އަޅުމެންނަށް މިހާރަށް އެންމެ ބޮޑަށް މިވަގުތަށް ކުރެވޭނެ ކަމަކީ، އަޅުމެން އެ ފަރާތްތަކަށް އަންގަމުން މިދަނީ އެ މުއްދަތު ހަމަވުމަށްފަހު ދެން އިތުރުކޮށެއް ނުދޭނަމޭ އެކަށީގެންވާ ހިދުމަތެއް އެ ޕްލޮޓްތަކުން ނުލިބެންޏަކާ. މިހާތަނަށް އައިރުގަ އެއްވެސް ފަރާތަކަށް މިގޮތަށް އަންގާފަ ވާނެތޯ؟ ނޫން، އަޅުމެން ވަރަށް ފަހުން މިގޮތަށް ނިންމި ނިންމުމެއް މި އިނގޭތޯ. ދެން އެއީ ހަމަ މި ބައެއް ފަރާތްތަކުން އެބަހުރި ކުރިން މި އެޗްޑީސީން ކެންސަލް ކޮށްފަ ވެސް އިނގޭތޯ މިފަދަ ގޯތި ޕްލޮޓްތައް. އެހެންނަމަވެސް ކޯޓުން ވެސް އެބަހުރި އަލުން އަނބުރާ އެފަރާތަށް ދޭން އަންގާފަ. އެހެންވީމަ، އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ކޮންޓްރެކްޗުއަލީ އޮންނަ ގޮތެއްގެ ސަބަބުން ވެފައި ގޮތެއް ކަމަށް. އެހެންވީމަ، ދެން އަޅުމެންނަށް ދެން އެނޫނަސް އަޅުމެން އެހެން ފުރުސަތުވެސް އެބަ ހުޅުވާލަން. ހަމަ އެބޭފުޅުންނަށް ވެސް މިހާރު މިސާލަކަށް މި ވަގުތު ބޮޑު އިންވެސްޓްމަންޓެއް ކުރަންޏާ އިތުރު މުއްދަތު ދޭ ގޮތަށް އިނގޭތޯ މިހާރުއްސުރެން އެއްބަސްވާ. އެއީ މިހާރު މިސާލަކަށް އެ ބޭފުޅުންގެ މުއްދަތު ވެދާނެ 5 އަހަރު ނޫނީ 10 އަހަރު ބާކީ. އެހެންވީމަ މާ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރަން އެއީ ވިސްނުންތެރި ގޮތަކަށް ނުވެދާނެ. އެހެންވީމަ އެ ބޭފުޅުންނަށް އެބަ އޮފާ ކުރަން، އެ ބޭފުޅަކު ކުރާ އިންވެސްޓްމަންޓަކާ ގުޅޭ ވަރަކަށް އަޅުމެންނަށް މުއްދަތު އިތުރުކޮށްދެވިދާނެ ކަމަށް. އެހެންވީމަ އެއީ ވެސް އަޅުމެންނަށް ދެވިދާނެ އިންސެންޓިވްއެއް. މިހާރު ހުޅުމާލެއަކީ ހަމަ ގައިމުވެސް މި އާބާދީ ގޮތުން ބެލި ކަމުގަ ވީނަމަވެސް އަދި ވެހިކަލްތައް ވެސް ހަމަ ފުދޭ ވަރަކަށް ތޮއްޖެހެމުން ނުވަތަ ވެހިކަލްތައް އިތުރުވަމުންދާ ތަނެއްގެ ގޮތުގަ ފާހަގަވެގެންދަނީ. ހާއްސަ ގޮތެއްގަ ބްރިޖާ ގުޅިގެން މި މާލެއާ ހުޅުމާލެއާ ދެމެދު ދަތުރުކުރާ ފަރާތްތައް ވެސް އިތުރުވަމުން އެބަދޭ. މިއާ އެކީގަ ހަމަ ގައިމުވެސް ރާއްޖެއިން އެތެރެކުރާ ވެހިކަލްތަކާ އެކީގަ ވެސް މި ޕާކް ކުރާނެ ޖާގަ މާލެއެކޭ އެއްގޮތަށް ހަމަ ހުޅުމާލޭގަވެސް ބޭނުންވާނެ. ކޮބާތޯ މިހާރު މި ޕާކިން ސްޕޭސް އިތުރުކުރުމަށްޓަކާ މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، އަޅުގަނޑު ހީވަނީ އެއްވެސް ތަނެއްގަ ހަމަ ޕާކިން ވެހިކަލް ގިނަވާހާ ވަރަކަށް ޕާކިން ފޯރުކޮށެއް ނުދެވޭނެ އިނގޭތޯ. ދެން ހުޅުމާލޭގަސް ހަމަ އެ މަންޒަރު ފެންނަމުން އެބަދޭ އިނގޭތޯ. ދެން މިހާރު އަޅުމެން މި ހަމަ ޕާކިން ސްޕޭސެއް ވާހަކަޔަކީ، ގަރާޖް ސްޕޭސެއް އިން ފަރާތަކަށް މިވަގުތު އަޅުމެން ހަމަ ރަޖިސްޓްރީ ކުރުމުގެ ހުއްދަ މިދެނީ. ދެން ރާއްޖޭގަ މި އިންނަ ގޮތަކީ ވެހިކަލް އެތެރެކުރުމަށްފަހު ވެހިކަލް ރަޖިސްޓްރީ މި ކޮށްދެވެނީ ގަރާޖް ސްޕޭސެއް އޮތް ފަރާތަކަށް މި ކުރެވެނީ. އެހެންވީމަ މިހާރު ހުޅުމާލޭ މަގުތަކުގަ ވަރަށް ގިނަ އަދަދެއްގެ ރަޖިސްޓްރީ ނުކޮށް ހުރި ކާރުތައް ވެސް އެބަހުރި. ދެން އަދި ބްރިޖުން ގުޅުމަށްފަހު މާލޭގެ ވަރަށް ގިނަ ވެހިކަލްތަކެއް ވެސް ހަމަ ޕާކިންނަށް ވެސް ހުޅުމާލެއަށް އެބަދޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް މަގުތައް ފުރިފަ މި ހުންނަނީ. ދެން އަޅުމެން ވާނީ މިހާރު ހުޅުމާލޭގެ މަގުތަކަށް ކެރީ ކުރެވޭނެ، އަޅުމެން މި ކިޔަނީ ކެރީން ކެޕޭސިޓީއެއް، ވެހިކަލް ކެރީން ކެޕޭސިޓީއެއް ކަނޑައަޅާފަ، އޭގެ ދަށުން އަޅުމެންނަށް އުސޫލުތަކެއް ކަނޑައެޅި، ދެން ސަރުކާރާ ވެސް މަޝްވަރާ ކުރެވެމުން މި ދަނީ ހުޅުމާލޭގަ ޕާކް ކުރަން ސިސްޓަމެއް ވަރަށް އަވަހަށް އަޅުމެން ހަމަ އެކުލަވާލާ އެ އިމްޕްލިމެންޓް ކުރެވޭތޯ މި ބަލަނީ. އޭގަ ހަމަ ވަކި އުސޫލެއްގެ ދަށުން މަގުމަތީގަ ވެސް ކަނޑައަޅައި ތަނެއްގަ ޕާކް ކުރެވޭނެ. ދެން އޭގެ އިތުރަށް ޕާކިން ބިލްޑިން އަޅުމެން ހަމަ ވަރަށް އަވަހަށް މި އަހަރު ކުރިއަށް އޮތް ދެ މަހެއްހާ ދުވަހު ތެރޭގަ އަޅުމެން އިއުލާން ކުރާނަން ހަމަ ކޮމާޝަލް ސްޕޭސްއާ އެއްކޮށް ޕާކިންނަށް ބިލްޑިންއެއް ހަދަން ވެސް. އެ ވެސް ވަރަށް ގިނަ އިންވެސްޓަރުން ވެސް ހަމަ ޑިވެލޮޕަރުން ވެސް އިންޓްރެސްޓް ވެސް އެބަހުރި. އެހެންވީމަ އެއީ ވެސް އަޅުމެން ކުރިއަށް އޮތް ތަނަށް ހަމަ ވިސްނާފަ އޮތް ކަމެއް އިނގޭތޯ. އާދެ، ހުޅުމާލޭގަ އަޅުގަނޑު މިހާރު ސާދިސް އެބަހުރި ކަންނޭނގެ މި ޕާކިން މެކޭނިކަލް ސިސްޓަމްތަކެއް އެބަހުރި. އެތަކެތީގެ ބޭނުން މިހާރު ކުރަމުން އެބަދޭތޯ؟ ބޭނުން ނުކުރާ ކަމުގަ ވަނީނަމަ، އެތަކެތި ނެގުމުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ އާދެ، އެތަކެތި ވެފަހުރި ގޮތަކީ މުޅިން ޕްރޮޖެކްޓް ނުނިމި ހުރީ އިނގޭތޯ. ދެން އެ ކުރިން، ކުރީ ސަރުކާރުގަ މެނޭޖްމަންޓުން ފައްޓާފައި މަސައްކަތެއް. އެހެންނަމަވެސް، އެޗްޑީސީގެ އޭރުގެ ފައިނޭންޝަލް ކަންޑިޝަން ހުރި ގޮތުން ޕްރޮޖެކްޓް ނިންމޭ ވަރަށް ނެތް ކޮންޓްރެކްޓަރަށް ޕޭ ކުރެވިފައި. އެހެންވީމަ މަސައްކަތް ހުއްޓިފަ އެ ހުންނަނީ. ދެން މިހާރު އަޅުމެން މި ގެންދަނީ ކޮންޓްރެކްޓަރާ ވާހަކަ ދެއްކިގެން އިންސްޓޯލްމަންޓްތަކަކަށް ޕޭ ކުރަމުން. ދެން އެ ވަކި ވަރަކަށް ޕޭ ކުރެވުނީމަ އެ ބޭފުޅުން އެއްޗިހި މަސައްކަތް ކުރާ ގޮތް ހަދާދޭނެ އިނގޭތޯ. ހަދާދިނީމަ އަޅުމެން ހަމަ އެ އިމްޕްލިމެންޓް ކުރަން ފަށާނަން. އޭގަ ގާތްގަނޑަކަށް 200 ވަރަކަށް ވެހިކަލް ޖާގަ އެބައުޅޭ. އެހެންވީމަ އެއްޗިހި ފަންކްޝަން ކުރަން ފެށީމަ އަޅުމެން ހަމަ އެ ފުރުސަތުތައް ހުޅުވާލާނަން. އެގޮތަށް މިހާރު ހުޅުމާލޭގެ ކިހާ ޕާކިން މި މެކޭނިކަލް ސިސްޓަމްތަކެއްތޯ ހުރީ؟ 200 ޖާގައިގެ، 200 ކާރު، 200، 200 ޕްލަސް ދެން އިނގޭތޯ، 200 ވުރެން ގިނަ ކާރު ބޭއްވޭ ވަރަށް އެބަހުރި މެކޭނިކަލް ޕާކިން ބެހެއްޓިފަ. ދެން ހުޅުމާލޭގަ ދާދި ފަހުން އެބަވޭ، މި އެޗްޑީސީން ނިންމާފަ އެބަވޭ، ބައެއް މަގުތައް ވަން ވޭ ނުވަތަ އެއްކޮޅަށް ދުއްވޭ ގޮތަށް ބަދަލުތަކެއް ގެނެސްފަ އެބަވޭ. މީ ކޮންކަމަކާ ގުޅިގެން ގެނައި ބަދަލުތަކެއްތޯ؟ މިގޮތަށް ކިހާ އަދަދެއްގެ މަގުތަކެއް މިހާރު ވަން ވޭއަށް ނުވަތަ ކުރިއަށް އޮތްތަނުގަވެސް ވަން ވޭއަށް ބަދަލުކުރުމުގެ ވިސްނުން އެބަހުރިތޯ؟ އަދި މި ހަމަ ހުޅުމާލޭގެ މާސްޓަ ޕްލޭން ހެދިގެން ދިޔައިރުވެސް ހަމަ ޕްލޭން ކުރެވިފަ ހުރި މަގުތަކެއް މި ވަން ވޭ ކުރަނީ އިނގޭތޯ. ދެން ވަން ވޭ ނުކޮށް އަޅުމެން މަޑުކޮށްގެން ތިބީ ފުދޭވަރަކަށް އެ ތަންތަނުގަ ކޮންސްޓްރަކްޝަން މަސައްކަތް ހިނގާތީ. އެއީ އަޅުމެން މި ކިޔާ ވެށިފަހި ގޯތި ދޫކުރި ސަރަހައްދު މައިގަނޑު ގޮތެއްގަ އަޅުމެން މިދިޔަ ހަފްތާގަ މި ވަންވޭ ކުރީ. އެއީ ހަގީގަތުގަ ހުޅުމާލޭގަ ދެތިން ލެވެލްއެއްގެ މަގު މި ހުންނަނީ. އެންމެ މެއިން ރޯޑާ ދެން އޭގެ އެއާ ޖެހުނާ ދެން މި ހުންނަނީ ހަމައެކަނި ގޯތިތަކަށް ނޫނީ ފްލެޓްތަކަށް އެކްސެސް ވާން ހުންނަ ތަންކޮޅެއް ހަނި މަގު. އެ މަގުތައް އަޅުމެން މި ވަންވޭ ކުރަނީ. އެ ވަންވޭ ކުރީމަ ހަމަ މަގުގެ ފަރާތުގަ ޕާކް ކޮށްފަ އަދިވެސް ހަމަ ވެހިކަލަށް ދާނެ ޖާގަ އޮންނާނެ. އެހެމަ މި ކުރިން މަގު ހެދިފަހުރި ކަމުގަ ވިޔަސް، މި ވަންވޭ ކުރުން ލަސްވެގެން ދިޔައީ މި ދަންނަވާހެން ފުދޭވަރަކަށް ކޮންސްޓްރަކްޝަން މަސައްކަތް ހިނގާތީ ވަންވޭ ކޮށްލާފިޔާ އުނދަގޫވާނެތީ އަޅުމެން މަޑުކުރަމުން ގެންދިޔައީ. އެހެން މިދިޔަ ހަފްތާގައި ވަނީ ވަންވޭ ކޮށްފަ. ދެން އަޅުމެން އަދިވެސް ހަމަ ހުޅުމާލޭގެ މި ފޭސް ވަންނުން އަދިވެސް އެބަ ފެނޭ ހަމަ ހުސް ބިންތަކެއް އެބަ ފެނޭ. ބައެއް ތަންތަން، ބައެއް ބިންތަކުގަ މި ހައުސިން، ސޯޝަލް ހައުސިން ޔުނިޓްތައް އެޅުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށްދޭ. ކޮބާތޯ މިހާރު މި ކިހާ އަދަދެއްގެ ހުސް ބިންތަކެއް އެބަހުރިތޯ ހުޅުމާލެ ފޭސް އެކެއްގަ؟ އަދި މި ބިންތަކުގަ މިހާރު ކިހާ ވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭތޯ؟ އާދެ، އަނެއްހެން ގެދޮރު އެޅުމަށް ހުރި ބިންތައް ފޭސް ވަންގަ ވަރަށް ބޮޑަށް ކުޑަވެފަ އެހެރީ އިނގޭތޯ. ހަމައެކަނި އަޅުގަނޑަށް ހީވަނީ ރީތިގަސް މަގުގަ ކޮންމެސް ވަރަކަށް އެބަހުރި. އެއީ އަސްލު އަޅުމެން ކުރިއަށް ގެންދަން އުޅުނު ޕްރޮޖެކްޓެއް ހުއްޓިގެން އަސްލުގަ އެހެން ވެފަ އޮތީ. ދެން ނަމަވެސް މިހާރު އެތަންތަން ވެސް ދެން އެންމެ އަވަހަށް އަންނަ ޕްރޮޖެކްޓެއްގަ ހަމަ ބޭނުން ކުރެވިގެން ދާނެ. ދެން ސޯޝަލް ހައުސިންއަށް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި އަޅަނީ ފްލެޓް. އެހެންނަމަވެސް މި ފޭސް ވަންގަ މިހާރު އިތުރަށް ސޯޝަލް ހައުސިން ފްލެޓް އަޅާ ޖާގައެއް ނެތް. އެހެންނަމަވެސް ފޭސް ޓޫގަ އެބަހުރި އަދި އެ ފޭސް ޓޫގެ ކަން ކުރެވެމުން ވެސް އެބަ ގެންދޭ. ދެން މި ހައުސިން ޔުނިޓްތައް އެޅުމުގެ މަސައްކަތުގެ އިތުރަށް ހަމަ ހުޅުމާލޭގަ ލަގްޒަރީ އެޕާޓްމަންޓްތައް އެޅުމަށާ އަދި ރިއަލް އެސްޓޭޓް އުސޫލުންނާ އެހެނިހެން ގޮތްގޮތުން ވެސް ހަމަ ބިން އެބަ ދޫކުރަމުންދޭ ނުވަތަ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭ. ކޮބާތޯ މިހާތަނަށް އައިރުގަ މިފަދަ މަސައްކަތްތައް ކުރުމަށްޓަކާ ކިހާ މަސައްކަތްތަކެއް އެބަ ހުޅުމާލޭގަ މިވަގުތު އެބަ ކުރެވެމުންދޭތޯ؟ އަދި މިހާރު އަޅުމެން މިހެން ވިސްނާލާއިރު އަޅުމެން ފަސް ޕްރޮޖެކްޓެއްގެ މަސައްކަތް އެބަދޭ ކުރިއަށް އިނގޭތޯ. ދެން އޭގެ އެކި ޕްރޮޖެކްޓް އެކި ހިސާބުގަ ނިމުމުގެ މަސައްކަތް މިހިރީ. ދެން މި ވޭތުވެދިޔަ އަހަރު ތެރޭގަ ތިން ޕްރޮޖެކްޓެއް ނިމުނު، ނިމިގެން މީހުންނާ ހަވާލު ކުރެވެމުން އެދަނީ. ދެން އަދި ހަމަ ނުފެށިވެސް އެބަހުރި އިނގޭތޯ، ހަވާލު ކުރެވި ނުފެށިވެސް އެބަހުރި. އެހެމަ ހަގީގަތުގަ ދީފަ އިންނަ 2 އަހަރުގެ މުއްދަތަށް ނުނިމިފަ މިހިރީ އިނގޭތޯ. އެހެން ވުމުގެ ސަބަބުން އެކަމުގަ ހަމަ މި ފްލެޓް ބައްލަވައިގެންފަ ތިބި ފަރާތްތަކުގެ ވަރަށް ބޮޑު ކޮންސާން ވެސް އެބަހުރި. އެހެންނަމަވެސް މިހާރު ކުރިއަށް އެދާ ތަންތަން ވެސް ހަމަ މިއަހަރު ތެރޭގަ ނިމޭނެ ކަމަށް އަޅުމެންނަށް އަޕްޑޭޓް ލިބިފަ ހުރީ. ދެން އަޅުމެންނަށް ހަމަ ދާދި ފަހުން މިދިޔަ އަހަރުގެ ތެރޭގަ ހުޅުމާލެ ފޭސް އެކެއް އަދި ފޭސް ދޭއް މި ގުޅާލާ ބްރިޖްތަކުގެ ތެރެއިން ބްރިޖެއް ހުޅުވާ އެތަން މިހާރު ބޭނުން ކުރަމުން އެބަދޭ. އަދިވެސް އިތުރަށް ހަމަ ބްރިޖްތަކެއް އެބަހުރި. ކޮބާތޯ މިހާރު އެ ބްރިޖްތަކުގެ ކުރަމުންދާ މަސައްކަތްތަކީ ކިހާ ތާކު މި ހުރިހާ ބްރިޖްތަކެއްގެ މަސައްކަތްތައް ނިންމާލާ އާއްމުންނަށް ކިހާ ތާކު ހުޅުވާލެވޭނެ ވަރު ވާނެތޯ؟ އަސްލު ބްރިޖްތަކުގެ މަސައްކަތް ނިމިއްޖެ އިނގޭތޯ. އަޅުމެން ހުޅުވާނުލާ މިހިރީ ހަމަ އަދި ފޭސް ދޭކަށް އާއްމުން ވަނުމުގަ އަޅުމެން ރެސްޓްރިކްޝަންތަކެއް ގެންގުޅޭތީ. ދެން ބްރިޖް ވަން ހުޅުވާލީ މި 2017ގަ ފޭސް ޓޫއިން ވިއްކާފަ ހުރި ގޯތިތަކުން ބައެއް ގޯތީގަ މީހުން ދިރިއުޅެން ފަށައިފި. ފެށީމަ އަޅުމެން އެތަނާ އެންމެ ކާރި ބްރިޖަކީ ބްރިޖް އެކެއް ކަމަށް ވާތީ އަޅުމެން އެ ބްރިޖް މި ހުޅުވާލީ އިނގޭތޯ. ދެން އެހެން ބްރިޖްތައް އެ ބޭނުން ކުރެވެނީ ހަމައެކަނި ޕްރޮޖެކްޓްތައް ހިންގާ ފަރާތްތަކާ މިފަދަ ފަރާތްތަކަށް ހާއްސަ ބޭނުމަށް ވަންނަ ފަރާތެއް ހުއްދަ ލިބިގެން އެކަނި ބްރިޖް ދޭއް ބޭނުން ކުރާނެ. އެހެމަ ބްރިޖް ޕްރޮޖެކްޓް ނިމިއްޖެ އިނގޭތޯ. އެ ޕްރޮޖެކްޓް ނުނިމޭތީކީ ނޫން އެ ބޭނުން ނުކުރަނީކީ. އާދެ، ހަމަ އެއާއެކީގަ ބްރިޖްތަކުގެ އަޑިން ފެން ދައުރުވާ ގޮތަށް ކޯރު ކެނޑުމަށް ވެސް އެބަ ނިންމާފައެވެ. ކޮބާތޯ މިހާރު އެ މަސައްކަތްތައް ކިހާ ހިސާބަކަށް ގޮސްފަ އެބަވޭތޯ؟ އާދެ، އެ މަސައްކަތް އެއީ ދެން އަޅުމެންނަށް ކޯވިޑާ ގުޅިގެން ވަރަށް ބޮޑަށް ލަސްވެގެން ދިޔަ ޕްރޮޖެކްޓެއް. މި ކުރިން އޮތީ މި އަހަރުގެ ޖުލައި އޮގަސްޓް ހާތަނަށް ނިމޭ ގޮތަށް. އެހެންނަމަވެސް މިހާރު އެބޭފުޅުން މުއްދަތު ދެއްވާފަ ވަނީ 2022ގެ ޖެނުއަރީ އިނގޭތޯ. އެ މަސައްކަތް ނިމޭނެ. މިހާރު ހަމަ ފުދޭވަރަކަށް ބާރަށް މަސައްކަތް އެބަދޭ. މި އަނެއް ކޮންޓްރެކްޓަރ ކުރަންޖެހޭ ކަންތައްތައް އިތުރަށް އަވަސް ކުރުމަށް ވެސް އެބޭފުޅުން މަޝްވަރާ ކުރަމުން ދަނީ. ހަމަ މިހާރު އަނެއްހެން ޕަސެންޓުން ދަންނަވާނުލެވުނު ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ފެށި، އަނެއް އިތުރަށް ކުރަންޖެހޭ ކަންތައްތައް ކުރަމުން އެދަނީ. މައިގަނޑު ގޮތެއްގަ މި ވަގުތު ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރަމުންދަނީ؟ އެ ޗެނަލް މި އިންނަނީ ޗެނަލްގެ ދެފަރާތުން މި ކޮންކްރީޓް ބްލޮކްތަކެއް ބަހައްޓާގެން އަޅުމެން މި ވެލިގަނޑު ފައިބައިގެން ނުދާ ގޮތަށް ޕްރޮޓެކްޝަނެއް މި ޖަހަނީ. އެހެމަ ބޮޑެތި ކޮންކްރީޓް ބްލޮކްތަކެއް އެބޭފުޅުން ސައިޓުގަ ހަދައިގެން ގެނެސް ބަހައްޓަނީ. އިނގޭތޯ؟ އަނެއް ބަރިބަރިއަށް މި ފުދޭވަރަކަށް އަޑިއަށް ކޮނެފަ، ދެން މައްޗަށް ދާވަރަކަށް ކޮންކްރީޓް ބްލޮކްތައް ކުދިވާ ކަހަލަ ގޮތަކަށް ޑިޒައިން ކޮށްފަ ހުންނަނީ. އެހެމަ އަނެއްހެން ފުދޭވަރެއްގެ ހެވީ މަސައްކަތެއް އެ ކުރަނީ، އުނދަގޫ މަސައްކަތެއް އެއީ، މި އަނެއްހެން މި ފުދޭވަރަކަށް ފެން ނަގައިގެން، ޕަމްޕު ކޮށްގެން، ޑިވޯޓާ ކޮށްގެން އެ މަސައްކަތް ކުރަން ޖެހެނީ. އެހެމަ ފުދޭވަރެއްގެ އުނދަގޫ މަސައްކަތެއް ކުރަމުން އެދަނީ. މައިގަނޑު ގޮތެއްގަ ކޮންކްރީޓް ވޯލްއެއް އިންނާނީ، އަނެއް ހަދާ ނިމުނީމަ ފެންނަ. ދެން ހުޅުމާލޭ ފޭސް އެކެއްގެ އިތުރަށް މިހާރު ދެވަނަ ފިޔަވަހީގަވެސް މީހުން އާބާދުވާން ފަށާފަ މިވަނީ. މިދިޔަ އަހަރުގެ ތެރޭގަ މީހުން ދިރިއުޅުން ބަދަލުކޮށް ނުވަތަ ދިރިއުޅެން ފަށާފަ އެބަވޭ. ކޮބާތޯ މި ހަމަގައިމުވެސް މީހުން ދިރިއުޅެން ފަށާ އަދި އިތުރަށް ހުޅުމާލެ ފޭސް ދޭކަށް މީހުން ބަދަލުވަމުން ދާއިރު އެތަނަށް ކޮންމެހެން ދޭންޖެހޭ ޚިދުމަތްތަކެއް ހުންނާނެ، އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދޭން އެބަޖެހޭ. ކޮބާތޯ މިހާރު މިހާރުވެސް ދިރިއުޅޭ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ މިހާރު އެޗްޑީސީން މިކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، އަސާސީ ޚިދުމަތްތައް ހަމަ އަޅުމެން ވެސް މި ފޯރުކޮށްދެނީ ސަރުކާރުގެ ކަމަށް ކަނޑައެޅިފަ ހުންނަ ކުންފުންޏެއް މެދުވެރިކޮށް. އެގޮތަށް ހަމަ ކަރަންޓު ސްޓެލްކޯއިން އެ ފޯރުކޮށްދެނީ، ފެނާ ނަރުދަމާ އެމްޑަބްލިއުއެސްސީ. ދެން މިހާރު ދިރިއުޅުއްވަމުން ގެންދާ ފަރާތްތަކަށް ހަމަ ޚިދުމަތްތައް ލިބެމުން އެބަދޭ. ދެން އޭގެ އިތުރަށް މި އަލަށް ހެދެމުން އެދާ ފްލެޓްތައް ހިޔާ މަޝްރޫޢުގެ އަޅުމެން މިހާރު މި ޓާގެޓް ކޮށްފައި ގޮތަށް ނިމެން ވާއިރަށް އެތަނަށް ވެސް ފެނާ ނަރުދަމާ އަދި ކަރަންޓުގެ ޚިދުމަތް ހަމަ ލިބިގެން ދާނެ އިނގޭތޯ. ކޮބާތޯ މިހާރު މައިގަނޑު ގޮތެއްގަ ދެވަނަ ފިޔަވަހީގަ މި ކުރަމުންދާ މަސައްކަތްތަކީ؟ މިހާރު ހަމަގައިމުވެސް މި ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ސްކޫލް އެޅުމަށްޓަކާ ބިން ދޫކޮށްފަ ނުވަތަ ބިން ހަވާލުކޮށްފަ އެބަވޭ. މިސްކިތްތައް އެޅުމުގެ މަސައްކަތްތައް މި ކުރިންވެސް ޝުހޭލް ފާހަގަކުރެއްވި މިސްކިތްތައް އަޅާ ވާހަކަޔާ. މިފަދަ ހެން ކުރަންޖެހޭ މަސައްކަތްތަކެއް، ކޮބާތޯ މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، މިހާރު އަޅުމެން ފުދޭވަރެއްގެ ގިނަ އިންފްރާސްޓްރަކްޗާ މަސައްކަތް ކުރެވެމުން އެބަދޭ. ކުރިން ތި ފާހަގަކޮށްލި ގޮތަށް އެ ޗެނަލް، ފޭސް ވަންއާ ފޭސް ޓޫއާ ގުޅޭ ޗެނަލްއަކީ ވެސް، ޗެނަލްގެ އިތުރުން އަދި ފޭސް ޓޫގެ ވަރަށް ބޮޑު ބައެއްގެ ޝޯ ޕްރޮޓެކްޝަން ވެސް އެ މަޝްރޫޢުގެ ތެރެއިން އަންނާނެ. ދެން އިތުރަށް އަޅުމެން މަގު ހެދުމުގެ ޕްރޮޖެކްޓެއް ވެސް މި ފެށީ. މިހާރު ކޮންޓްރެކްޓް ސޮއިކޮށްގެން މަސައްކަތް ފެށިއްޖެ. ފެށިގެން ފުރަތަމަ އަޅުމެން މި އިސްކަން ދެނީ އޭގެ އަނެއް މި ހިޔާ މަޝްރޫޢުގަ ފްލެޓްތަކާ ސަރަހައްދަށް އިސްކަން ދީގެން މިހާރު އެ މަސައްކަތް ފެށިގެން އެދަނީ. ދެން އޭގެ އިތުރަށް އަދި ފޭސް ޓޫގަ އިންނާނެ ވަކިން ޓޫރިޒަމް ކަންތަކަށް އިންނަ ރަށެއް ވަކިކޮށްލާފަ އިންނަ. އެތަނުގެ ޗެނަލް ކޮނުމުގެ މަސައްކަތް މިހާރު ވަނީ ބީލަން އިއުލާން ކުރެވިފަ. އެ މަޝްރޫޢު އަޅުމެން ބަލަނީ ހަމަ މިއަހަރު ތެރޭގަ، މިއަހަރު މެދެއްހާ ތާނގަ މަސައްކަތް ފެށޭނެ ކަމަށް މި ބަލަނީ. އެހެންމަ އެއީ ދެން މައިގަނޑު ގޮތެއްގަ، އޭގެ އިތުރަށް ހަމަ ފްލެޓް އެޅުމުގެ މަސައްކަތްތަކެއް އެބަދޭ އެޗްޑީސީން، މި ހިޔާ މަޝްރޫޢުގެ އިތުރަށް އަދި 1344 ފްލެޓް އެޅުމުގެ މަޝްރޫޢެއް ވެސް ކުރިއަށް އެބަ ގެންދަން. އެ ތަންތަން ވެސް މި އަހަރު ތެރޭގަ ނިމިގެން ދާނެ އިނގޭތޯ. ދެން ހިޔާ މަޝްރޫޢަކީ ދެން އަޅުމެން ތެރޭގަ ހަމަ މިހާރު ހަމަ އެ ފްލެޓް ލިބިފަ ތިބި ފަރާތްތައް ހަމަ ބަދަލުވުމަށް ވީ އެންމެ އަވަހަކަށް ބަދަލުވުމަށް ހަމަ އެދެމުންދޭ. މިއާއެކީގަ ހަމަ ފްލެޓްތަކަށް މީހުން ބަދަލުވާއިރުގަ އެތަންތަނުން ވެސް ހަމަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާނެ. މިގޮތުން ހިޔާ ކޮމާޝަލުން މި ފަސް ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ ނުވަތަ އެކަމަށް އެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އެދި ހުށަހެޅުމުގެ ފުރުސަތު އެޗްޑީސީން ހުޅުވާލާފަ އެބަވޭ. މިހާރުތަނަށް އައިރުގަ މި ކިހާ ވަރެއްގެ ތަރުހީބެއް މި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ލިބިފަ އެބަވޭތޯ؟ އާދެ، އެ ކޮމާޝަލް ޔުނިޓްތައް އަޅުމެން މި ލަނީ ހިޔާ ފްލެޓްތަކުގެ ގްރައުންޑް ފްލޯއަށް އިނގޭތޯ. ދެން މި އަދި ކޮންޓްރެކްޓަރ އަޅުމެންނާ ހުރިހާ ބިލްޑިންތައް ހަވާލު ނުކުރާތީ، އެ އަޅުމެން މި ގެންދަނީ ތިން ސްޓޭޖަކަށް ބަހާލައިގެން. ފުރަތަމަ ސްޓޭޖް މިހާރު އޮތީ އިއުލާން ކޮށްފަ. ދެން އޭގަ އަޅުމެން ބޮޑަށް އިސްކަން މި ދިނީ މީހުން އުޅެން ވާއިރަށް ހަމަ ކޮންމެހެން ބޭނުންވާނެ ކަހަލަ ކަންތައް، ގްރޯސަރީ، ކްލިނިކް، ފާމަސީ މިކަހަލަ ތަންތަން. އެހެމަ އެބައި އަޅުމެން މިހާރު އޮތް ގޮތުން ވެއްޖިޔާމުން ފެބްރުއަރީ 3 ހިސާބުގަ ބީލަންތައް ހުޅުވާނެ އިނގޭތަ؟ ދެން މިހާރު އަސްލު އަޅުމެން ލަސްކޮށްލީ ވަރަށް ގިނަ ފަރާތްތަކުން އެދިފަ އެބޭ ތަންތަން ބަލާލަން. އެހެމަ ބަލާލަން ބޭނުން ފަރާތްތަކަށް ރަޖިސްޓަރ ކުރަން އޮންނާނީ މި އާދިއްތަ ދުވަހުގެ ނިޔަލަށް. އެހެމަ އެ ދުވަހުގެ ނިޔަލަށް ރަޖިސްޓްރީ ކުރާ ފަރާތްތަކަށް އަޅުމެން ދައްކާލާނަން އެ ޔުނިޓްތައް ދައްކާލާފަ ދެން ފެބްރުއަރީ 3ގަ ބީލަން ހުށަހެޅުން މިއޮތީ. ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ތިން ކަމެއް، މާސްކް، ސެނިޓައިޒަރ، 3 ފޫޓު ދުރުމިން. ކިއު ހަދާއިރުވެސް 3 ފޫޓު ދުރުމިން. ފެރީއަށް އަރާއިރުވެސް 3 ފޫޓު ދުރުމިން. ވިސްނައްޗޭ. ފެރީގެ އިށީންނައިރުވެސް ވިސްނައްޗޭ. 3 ފޫޓު ދުރުމިން ބަހައްޓަން. އޯކޭ؟ ފެރީގަ މިހެން ދަތުރުކޮށްލާއިރު މާސްކް ނަގާލާ ހިތްވޭ ދޯ؟ އެކަމު ނުނަގައްޗޭ. އަސްލު އިނގޭތަ؟ މާސްކް އަޅައިގެން ބަލި ފެތުރުމުގެ ފުރުސަތު ވަރަށް ކުޑަވޭ. އެކަމު އެއީ ރަނގަޅަށް މާސްކް އަޅައިފި އިނގޭ. ދެން ވިސްނާ، އެންމެން މާސްކް އަޅައިފި ހާދަ ބޮޑު ރައްކަލެކޭ ލިބުނީ. ދެން 3 ފޫޓުގެ ދުރުމިން ބަހައްޓަން. ދެން އިނީ ވައިރަސް ހުރި ތަނެއްގަ އަތްލެވިގެން ބަލި ފެތުރުމުގެ ފުރުސަތު. މިހެންވެ މިގޮތަށް ގިނަ ގިނަ އަތް ސާފް ކުރަން ޖެހެނީ. ޓާމިނަލް އަދި ފެރީގެ މުވައްޒަފުން ދަނީ އެޗްޕީއޭގެ ގައިޑްލައިންތައް ފޮލޯ ކުރަމުން. ދެން އޮތީ އަހަރުމެންގެ ބައި. ރައްކާތެރިކަމާއެކު ދަތުރުކުރަންޏާ ފަރުވާތެރިވާންޖެހޭ. 2019 ވަނަ އަހަރު ފެނުނު ނޮވެލް ކޮރޯނާ ނުވަތަ ކޮވިޑް-19 ވައިރަސްއަކީ ކޮބާ؟ ނޮވެލް ކޮރޯނާ ވައިރަސްއަކީ 2019 ވަނަ އަހަރުގެ ފަހުކޮޅު ޗައިނާއިން ފެނިފާވާ ކޮރޯނާ ވައިރަސްގެ އާ ބާވަތެއްގެ ވައިރަސްއެއް. މި ބައްޔަކީ މީގެ ކުރިން އިންސާނުންގެ ކިބައިން ފެނިފާ ނުވާ ބައްޔެއް. ކޮވިޑް-19 އައިސްފާ ވަނީ ކިހިނެއް؟ ނޮވެލް ކޮރޯނާ ވައިރަސް ޖަނަވާރުންގެ ޒަރީއާއިން ފެތުރޭ ނަމަވެސް، މިހާރު އިންސާނުންގެ ހަށިގަނޑުން ވެސް މި ވައިރަސް ވަނީ ފެނިފަ. އިންސާނުންނަށް މި ބަލި ޖެހުމަށް ފަހު، މި ބަލި އެއް އިންސާނެއްގެ ފަރާތުން އަނެއް އިންސާނަކަށް ފަތުރާ. އެތައް ބާވަތެއްގެ ޖަނަވާރުންގެ ކިބައިން ކޮރޯނާ އާއިލާގެ ވައިރަސްތައް ފެތުރޭ. މެދުއިރުމަތީގަ މިޑްލް އީސްޓް ރެސްޕިރޭޓަރީ ސިންޑްރޯމް، މާސް ކޮރޯނާ ވައިރަސް ފެތުރިފާވަނީ ޖަމަލުގެ ޒަރީއާއިން. އަދި ސިވިއަ އެކިއުޓް ރެސްޕިރޭޓަރީ ސިންޑްރޯމް، ސާސް ފެތުރިފާވަނީ ސިވެޓް ކެޓްގެ ޒަރީއާއިން. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިފަހަރުގެ ރާއްޖެ މިއަދުގެ ޕްރޮގްރާމްގަ މައުލޫމާތުތައް މި ގެނެސްދެނީ އެޗްޑީސީން ހުޅުމާލޭގަ ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް. ޕްރޮގްރާމްގެ އިތުރު ސުވާލުތަކަށް ޖެހިލާއިރުގަ ހަމަ އަޅުމެން މި ބްރޭކަށް ދިޔުމުގެ ކުރިން ވާހަކަ ދައްކާލަމުން ދިޔައީ ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ޝުހޭލް ފާހަގަކުރައްވައިފި ވަރަށް ތަފްސީލީ ގޮތެއްގަ މިހާރު ހުޅުމާލޭގަ މި ކުރަމުންދާ މަސައްކަތްތަކާ އަދި ރައްޔިތުންނަށް ފަސޭހައިން ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ވާހަކަތައް. ކޮބާތޯ މިހާރު ހުޅުމާލޭގަ މަސައްކަތްތައް ކުރަމުން ދާއިރު ދެވަނަ ފިޔަވައްސަށް މި އިތުރު އިންވެސްޓްމަންޓްތައް ގެނައުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް؟ އާދެ، މި އަހަރަށް އަޅުމެން ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން އަޅުމެން މި އަހަރާ ކުރިމަތިމިލީ. އަޅުމެންގެ އަމާޒަކީ މި އަހަރު ތެރޭގަ ހުޅުމާލޭގަ މެރީނާގެ މަސައްކަތް ވެސް، މެރީނާއާ ކްރޫޒް ޓާމިނަލްގެ މަސައްކަތް ވެސް ފެށިގެން ދިޔުން އަދި ޓޫރިޒަމް އައިލެންޑްގެ އިންވެސްޓްމަންޓްތައް ވެސް ފެށިގެން ދިޔުން. އެހެންމަ އެޔަށް ޓާގެޓް ކޮށްގެން އަޅުމެން ވަރަށް ބޮޑަށް ތައްޔާރު ވަމުން މިދަނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހަމަ މަހެއް ދެ މަހެއް ތެރޭގަ މި ތަންތަނުގެ ޔުނިޓްތައް ޑިވެލޮޕަރުން ހޯދާ މާކެޓިން އަޅުމެން ފަށާނަން. ދެން އަޅުމެންނަށް ހަމަ މި ކޮވިޑް 19އާ ގުޅިގެން އެކި ދާއިރާތަކަށް ހަމަ ބޮޑެތި މި ހީނަރުކަމެއް ނުވަތަ މި ދަތިތަކާ ކުރިމަތިލާން ޖެހުނު. އަނެއް މިހާރު ދެން ހަމަ ކޮންމެސް ވަރަކަށް ކޭސްތައް މަދުވުމަށްފަހު އަނެއްކާވެސް ކޭސްތައް އިތުރުވާން ފަށާފަ މިވަނީ. އެހެންނަމަވެސް، މި އެޗްޑީސީން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ހަމަ މަޑުޖެހުމެއް ނެތި ކުރިއަށް ދާނެ ކަންނޭނގެ. ކޮބާތޯ މިވަގުތު އެޗްޑީސީން ރައްޔިތުންނަށް މި ފޯރުކޮށްދެމުންދާ ޚިދުމަތްތަކަކީ؟ އާދެ، ޚާއްޞަ ގޮތެއްގަ ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން. އާދެ، މީގަ އަޅުމެން މި މޮނިޓަރ ކުރަމުން މިދަނީ އިނގޭތޯ އެކި ކަހަލަ ޕަބްލިކް ޚިދުމަތްތައް ދޭ ފަރާތްތައް، ސަރުކާރުން ހަމަ ރިކުއެސްޓް ކުރާ ކޮންމެ ކަމެއްގަ އަޅުމެން އޭގެ ސްޓާފުން މެދުވެރިކޮށް ކޮށްދެވޭނެ ކަންތައްތައް އަޅުމެން ކޮށްދެމުން މިދަނީ. ދެން ހާއްސަކޮށް ކޮވިޑް އެންމެ ނުރައްކާވެގެން ދިޔަ ލޮކްޑައުންގެ ތެރޭގަ ވެސް އަޅުމެންގެ ވަރަށް ގިނަ ސްޓާފުން ހަމަ ފްރަންޓް ލައިންގަ މަސައްކަތް ކޮށްދެއްވި އިނގޭތޯ. ވަރަށް ގިނަ ކަންތައްތަކުގަ އަޅުމެންނަށް ސަރުކާރުގެ ވަރަށް ގިނަ ރިކުއެސްޓްތައް ހާއްސަކޮށް ބޭރު މީހުން ބޭތިއްބުމަށް ޓެމްޕަރަރީކޮށް ޝެލްޓަރސް ހަދާދިނުމާ، މި ކަހަލަ ކަންތައްތައް އޭރުވެސް ކުރެވިގެން ދިޔަ. ދެން މިހާރުވެސް މިވަގުތުވެސް އަޅުމެން އެބަ މަސައްކަތް ކުރަން މި ރާއްޖެ ގެންނަ ވެކްސިން ބެހެއްޓޭނެ ތަނެއް ހެދުމުގެ މަސައްކަތް ހެލްތް މިނިސްޓްރީގެ ރިކުއެސްޓާއެކު އަޅުމެން އޭގެ މަސައްކަތް މިހާރު ކުރަމުން މިދަނީ. އެހެންވީމަ އެގޮތަށް އާއްމު ރައްޔިތުންނަށް، އަޅުގަނޑު ހީވަނީ މީގަ ދެން ވަރަށް ބޮޑު ކަންނޭނގެ ރައްޔިތުންގެ ޒިންމާވެސް ދެތޯ. ހަމަ ރައްޔިތުން މި ކަމުގަ ރައްކާތެރި ވަރަކަށް މީގެ ނަތީޖާ އެންމެ ރަނގަޅަށް ވާނީ. އެހެންވީމަ ސަރުކާރުން އެ ކަނޑައަޅާފަ ހުރި ގައިޑްލައިންތަކާ އެއްގޮތަށް އާއްމު ރައްޔިތުން ހަމަ އުޅުނު ވަރަކަށް މީގެ ނަތީޖާ ރަނގަޅުވެގެން ދާނެ. އަޅުމެންގެ އަނެކެއްޗަކީ އެ މެސެޖްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދީ، ހިދުމަތްދޭ ތަންތާނގަ އެ ގޮތަށް ކަންތައް ކުރަމުން ދޭތޯ ބެލުން. ދެން އަޅުމެން ހަމަ ހުޅުމާލޭގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން އެޗްޑީސީން ދާދި ފަހުން އެބަވޭ މި އިކޮނޮމިކް މިނިސްޓްރީއާ އެކީގަ ވެސް އެއްބަސްވުމަކަށް އައިސްފަ އެބަވޭ. ހުޅުމާލޭގަ މި ކުރިއަށް ގެންދާ ކުދި ފަންތިއާ މެދު ފަންތީގެ ވިޔަފާރިތަކާ ގުޅޭ އެއްބަސްވުމެއްގަ ނުވަތަ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭ އެއްބަސްވުމެއްގަ. ކޮބާތޯ އެޗްޑީސީން މި އެއްބަސްވުމުގެ ދަށުން މި ފޯރުކޮށްދެން ދެނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ؟ އަދި މީގަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ދެނީ ކޮމާޝަލް ސްޕޭސް ލުއި ގޮތަކަށް މި ކަހަލަ ކަންތައްތަކަށް، މި ކަހަލަ އެސްއެމްއީތަކަށް ވަރަށް ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެއްވާ، އެސްއެމްއީތައް ދިރުވާ، މި އެބޭފުޅުންނަށް ރަނގަޅު މާހައުލެއް ކްރިއޭޓް ކޮށްދިނުމަށް. އެހެންވީމަ އޭގެ ދަށުން އަޅުމެންގެ ކޮމާޝަލް ޔުނިޓްތަކުން އަބަދުވެސް ވަކި އަދަދެއް އެބަ ހާއްސަ ކުރަން އެސްއެމްއީ ފަރާތްތަކަށް. އިނގޭތޯ؟ ދެން ހާއްސަކޮށް އަޅުމެން އީޖާދީ މަންސަ ނަމުގަ ހިޔާ ފްލެޓްތަކުގަ ހުރި ކޮމާޝަލް ޔުނިޓްތަކަށް އަޅުމެން އިންނާނެ ފުރުސަތެއް ހުޅުވާލާފަ، ޕްރޮޕޯސަލް ބޭސިސްކޮށް، އެ ޕްރޮޕޯސަލް ހުށަހަޅާ ފަރާތްތަކުގެ ތެރެއިން އެއްވަނަ ދެވަނަ ލިބޭ ފަރާތަކަށް ވަކި މުއްދަތަކަށް ހިލޭ ކޮމާޝަލް ސްޕޭސް ލިބޭ ގޮތަށް. ދެން އޭގެ ވެސް މިހާރު މުއްދަތު ހަމަވެ، އޭގެ މި އިވެލުއޭޝަން ހަދަމުން އެދަނީ. އެހެންވީމަ އެއީ ހަމަ ސަރުކާރުން އެ ދެއްވާ އިމްޕޯޓަންސް އަޅުމެން ވެސް ދެނެގަނެ، ހަމަ އެ ފަރާތްތަކަށް ހާއްސަ ގޮތުން ހަމަ ދެވޭނެ ހުރިހާ ކަމެއް އަޅުމެން ކޮށްދެމުން މިގެންދަނީ. މައިގަނޑު ގޮތެއްގަ ހަމަ ކޮމާޝަލް ޔުނިޓްތައް ހެޔޮ އަގެއްގަ ފޯރުކޮށްދެމުން މިގެންދަނީ. މި އެޗްޑީސީން މި ދާދި ފަހުން ހަމަ ނިންމާފަ އެބަވޭ މި އެކި ދާއިރާތަކަށް މި މީހުން ތަމްރީން ކުރުމަށްޓަކާ ނުވަތަ މީހުން އެކި ދާއިރާތަކަށް ތަމްރީން ކުރުމަށްޓަކާ ވަކި ޚާއްޞަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިއުމަށް އެބަ ނިންމާފަ. ކޮބާތޯ މި ޕްރޮގްރާމް މި ކިހިނެއް ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމެއްތޯ؟ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަގްސަދަކީ ކޮބާތޯ؟ އަދި މި މަގްސަދަކީ ހަމަ ހުޅުމާލޭގަ އަޅުމެން މި ކުރާ މަސައްކަތްތައް ކުރަން ދަސްކުރަން ބޭނުން ފަރާތްތަކަށް އެ ފުރުސަތު ހުޅުވާލުން. އިނގޭތޯ؟ މިދިޔަ އަހަރު އެޗްޑީސީއަކުން މި މަޝްރޫއެއް ނުހިނގާ. އެހެންނަމަވެސް، ފާއިތުވެ ދިޔަ ދެތިން އަހަރު ދުވަހު ތެރޭގަ ހިންގާފަ ވަރަށް ކާމިޔާބުވެސް މަޝްރޫއެއް، ކުރީގެ މަޝްރޫއުތަކުން އެބަހުރި އަޅުމެންނަށް ހަމަ ނަތީޖާ ރަނގަޅު ބައެއް ކެންޑިޑޭޓުންނަށް އަޅުމެންނަށް އެބަހުރި ވަޒީފާވެސް އޮފާ ކުރެވިފަ. އެހެންވީމަ އެގޮތަށް އަޅުމެން މި ގެންދަނީ އަނެއް ޓިވެޓްގެ މަޝްވަރާއާ އެއްކޮށް، އަޅުމެންނަށް އެމްއައިޓީ، މޯލްޑިވްސް އިންސްޓިޓިއުޓް އޮފް ޓެކްނޮލޮޖީގެ ފަރާތުން އަޅުމެންނަށް މި ޓްރޭނިންތައް މި ފޯރުކޮށްދެނީ. ދެން އަޅުމެން އިއުލާން ކޮށްލައިގެން ހަމަ މިހާރު އެދަނީ ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ތެރޭގަ ތިބި ސްޓާފުންނަށް ވެސް ފުރުސަތު ހުޅުވާލައިގެން. އަދި މިހާރު އަޅުމެން މި ބަލަނީ ބައެއް ޕްރައިވެޓް ސެކްޓަރއިން ވެސް މީގަ ކޮންޓްރިބިއުޓް ކޮށްފާނެތޯ ކުދިން ސްޕޮންސަރ ކުރަން. އެހެން ކަމަށް ވަންޏާ އަދި އޭރަށް މިހާރަށް ވުރެން ވެސް ގިނަ އަދަދެއް އަޅުމެންނަށް ބައިވެރި ކުރެވޭނެ. އެހެންވީމަ މީ ހަމަ މީގެ ތެރޭގަ އެޗްޑީސީގަ ހިދުމަތް ދޭއިރުގަ ބޭނުންވާނެ ކަހަލަ މަސައްކަތްތައް އެ ބޭފުޅުންނަށް، ކެންޑިޑޭޓުންނަށް މަސައްކަތުގެ ތެރެއިން ދަސްވެގެން ދާނެ. ދެން އެ ދަސްކުރާ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގެ ދުވަސްވަރު ކޮންމެސް ވަރެއްގެ ޕޮކެޓް މަނީއެއް ވެސް ލިބޭނެ. ކޮން ކޮން ދާއިރާތަކަކުންތޯ މީހުން ބިނާކުރުމަށްޓަކާ ހަމަޖެހިފަ މިވަނީ؟ ގާތްގަނޑަކަށް 60 މީހުންގެ ޖާގައިގެ ޕްރޮގްރާމެއްގެ ގޮތުގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. މި ކިހިނެއްތޯ މި ކުދިން ނެގުމުގަ ނުވަތަ ވަކި ޝަރުތުތަކެއް ކަނޑައަޅާފަ ވާނެތޯ؟ ރަނގަޅު. މިހާރު އަޅުމެން މި ހުޅުވާލަނީ، އަނެއްހެން ދަންނަވަންޏާ ތަންކޮޅެއް ހަމަ ބުރަ މަސައްކަތް، ހެވީ ވެހިކަލް ދުއްވުމުގެ މަސައްކަތް، މި ވެލްޑިން ކަހަލަ ޓެކްނިކަލް ކަންތައްތައް މީގެ ތެރޭގަ. މީކީ އޮފީސް ދާއިރާގެ ކަންތައްތަކެއް ނޫން، ބޮޑަށް ޓެކްނިކަލް ދާއިރާގެ މަސައްކަތްތައް. އެހެންވީމަ މި ހުށަހަޅާ ކުދިންނަކީ މިނިމަމް ކޮލިފިކޭޝަނެއް ހުންނަން ޖެހޭނެ. އަދި އުމުރު ވެސް އަންހަނދާން ހަމަ 18 އަހަރު ވީމަ ކޮލިފައިވޭ. އެހެންވީމަ މިނިމަމް ކްރައިޓީރިއާތަކެއް ހުންނާނެ މިއަށް ކޮލިފައިވާން ބޭނުން. ކިހާ ތާކު މި ޕްރޮގްރާމް ފެށުމަށް ހަމަޖެހިފަ މިވަނީ؟ މިހާރު ހަމަ ތައްޔާރުވަމުން އެދަނީ އިނގޭތޯ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ ފެބްރުއަރީ މަހު ތެރޭގަ މަސައްކަތް ފެށޭނެ. ދެން އަޅުމެން ހަމަ މި އިތުރު ސުވާލުތަކަށް ޖެހުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ހިޔާ މަޝްރޫއު، ހިޔާ މަޝްރޫއަކީ ދެން ކުރިން ވެސް އަޅުމެން ފާހަގަކުރިން ހަމަ އާއްމުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް މިހާރު އޮތް އެއް މަޝްރޫއު. މި އެތަނަށް އަވަހަށް މިހާރު ދިއުމުގެ މި ދުވަސްތައް ގިނަވުމާ ގުޅިގެން ވެސް އާއްމުންގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. ހަމަގައިމުވެސް ހުޅުމާލޭގަ މި ދެވަނަ ފިޔަވަހީގަ މިތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުންދާއިރު އެޗްޑީސީން ވެސް މި މަސައްކަތްތައް ކުރިއަށް ދާ ނުދާ ގޮތް ބަލަމުން ދާނެ. ހިޔާ މަޝްރޫއުގަ މިހާރު މި މައިގަނޑު ގޮތެއްގަ ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރަމުން މިދަނީ؟ ހިޔާ މަޝްރޫއުގަ މައިގަނޑު ގޮތަކަށް ދެބަޔަކަށް ބެހިފަ މީނދީ. އެއީ ކޮންޓްރެކްޓަރ، އެ މަޝްރޫއުގެ ކޮންޓްރެކްޓަރ ނިންމަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ބައިވެސް ހަމަ އަޅުމެން މޮނީޓަރ ކުރަމުން މިދަނީ. އަނެއް މަސައްކަތްތައް ޝެޑިއުލްއަށް އެބަދޭ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މިހިރީ އެޗްޑީސީން ފޯރުކޮށްދޭން ޖެހޭ ކަންތައްތަކެއް. އޭގެ ތެރޭގަ ސީދާ އެޗްޑީސީ ކުރާ ކަންތައްތަކާ އަދި އެމްޑަބްލިއުއެސްސީ ސްޓެލްކޯ މެދުވެރިކޮށް ކުރާ ކަންތައް. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ހަދަނީ، މާނަ ބަސް ސްޓޮޕް ތަކެއް އެބަ ހަދާ ފޭސް 2ގަ. އަދި އިތުރަށް ހިޔާގެ ރެސިޑެންޓުންނަށް ހާއްސަކޮށް އިންނަ ޕާކެއް، އެ ޕާކުގެ މަސައްކަތް ވެސް އެބަ ކުރެވޭ. ދެން އަދި އިތުރަށް ޕާކިން އޭރިއާ، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެ ސަރަހައްދަށް އެދަނީ. އެހެންކަމަށް ވާއިރުގަ އެތަނަށް ބޭނުންވާނެ ޕާކިން. މިހާރު ކޮންމެ ބިލްޑިންއެއްގަ ބޭސްމަންޓުގަ އެބަ އިނދޭ ސައިކަލް ޕާކިން. އެހެންނަމަވެސް މުޅިން އަދަދު ހަމަނުވާތީ ކޮންޓްރެކްޓަރ އެ އިމާރާތުން ބޭރުގަސް އަޅުމެން ކަނޑައަޅާ ސަރަހައްދެއްގަ ޕާކިން އެބަ ހަދާދޭ. އެހެމަ އޭގެ އިތުރަށް ހަމަ ކޮންމެ ބިލްޑިންއެއްގަ އެބަ ޖެހޭ ސެކިއުރިޓީ ކެމެރާ. އެ ޕްރޮޖެކްޓް ތެރެއަކު ހިމެނިފައެއް ނެތް. އެހެމަ އެވެސް އަޅުމެން ވަރަށް އަވަހަށް އެބަ ހުޅުވާލަން ބީލަމަށް މި ތަންތަނަށް ސެކިއުރިޓީ ކެމެރާ ހަރުކުރުމުގެ ޕްރޮޖެކްޓެއް. އެހެމަ އެގޮތަށް ހަމަ މީހުން ދިރިއުޅެން ވާއިރަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް ކުރުމުގަ އަޅުމެން ހަމަ އަޅުމެން ކޮށްދޭން ޖެހޭ ކަންތައްތައް ކުރަމުން މި ގެންދަނީ. ދެން މި ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ބަސް ސްޓޮޕެއް ގާއިމް ކުރުމުން ނުވަތަ ބަސް ސްޓޮޕްތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުންދާކަން ފާހަގަކުރެވޭ. މިހާތަނަށް އައިރުގަ މި ބަސް ސްޓޮޕްތައް ހެދުމާ އަދި ޕާކް ތަރައްގީ ކުރުމާ ނުވަތަ ޕާކް ހެދުމުގެ މަސައްކަތްތައް ކިހާ ވަރަކަށް އެބަ ކުރެވޭތޯ؟ މިހާރު ބަސް ސްޓޮޕްގެ މަސައްކަތް އެވަނީ އަޅުމެން ބަސް ސްޓޮޕް އައުޓްސޯސް ކޮށްލި، އިއުލާން ކޮށްލި، ކޮށްލައިގެން އެ ޕްރޮޖެކްޓް ވިންވި ފަރާތަށް ހަވާލު ކުރެވި މަސައްކަތް ވެސް ފެށިއްޖެ އިނގޭތޯ. ދެން ޕާކުގެ މަސައްކަތް ކުރަމުން މިގެންދަނީ އެޗްޑީސީން އަމިއްލައަށް. އަނެއްހެން އުސޫލެއް ގޮތުން ކުރިން ވެސް ޕާކުތައް އެޗްޑީސީގެ އަމިއްލަ ސްޓާފުން މެދުވެރިކޮށް އަޅުމެން ކުރަނީ. އެހެމަ އެ މަސައްކަތް އަމިއްލައަށް މި ކުރަނީ. ދެން އޭގެ އިތުރަށް އަނެއްކާވެސް އެބަހުރޭ ކޮންމެ ދެ ބިލްޑިންއަކުން އެއް ބިލްޑިންއެއްގަ އަޅުމެން އެބަ ހަދަން މެނޭޖްމަންޓް އޮފީހަކާ، އަދި ކޮންމެ ބިލްޑިންއެއްގަ އެބަ ހަދަން ކުނި އަޅާ ތަނެއް ވެސް. އެހެމަ އެ ތަންތަން ވެސް ހަދާނެ ފަރާތްތައް އަޅުމެން އިއުލާން ކޮށްގެން ހޯދާ ބައެއް ކަންތައްތައް ފައިނަލް ކުރުމުގެ މަރުހަލާގަ އުޅެނީ. ދެން މި ފޭސް ދޭއްގަ އަޅާ މި 7000 ހައުސިން ޔުނިޓްގެ އިތުރުން ނުވަތަ 7000 ފްލެޓްގެ އިތުރަށް ވެސް އެކި ކުންފުނިތަކުން އެބަ މި ފްލެޓްތައް ހެދުމުގެ މަސައްކަތްތައް އެބަ ކުރަމުންދޭ. މިތަންތަން އެޗްޑީސީ މޮނިޓަ ކުރާއިރުގަ ނުވަތަ ބަލާއިރުގަ ކިހާވަރަކަށް އެހެނިހެން ފްލެޓްތައް އެޅުމުގެ މަސައްކަތްތައް އެ ސަރަހައްދުގަ ކިހާވަރަކަށް ކުރަމުން އެބަދޭތޯ؟ އަދި މިހާރު މި ހިޔާ މަޝްރޫޢުގެ އިތުރަށް އެޗްޑީސީން ކުރިއަށް މި ގެންދަނީ 1344 ފްލެޓް އެޅުމުގެ މަޝްރޫޢެއް. އޭގެ މަސައްކަތް މި އަހަރުގެ ނިޔަލަށް ނިމޭނެ އިނގޭތޯ. ކުރިން އޮތީ ޖުލައި އޮގަސްޓް ހާތަނަށް ނިމޭ ގޮތަށް. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ވެސް ހަމަ ކޮވިޑާ ގުޅިގެން ދަތިތަކެއް ދިމާވެއްޖެ. އެހެންވީމަ އެކަމަކު މި އަހަރު ނިމުމުގެ ކުރިން އެވެސް ނިމޭނެ. ދެން އޭގެ އިތުރަށް ކުރިއަށް މިދަނީ މި ސަރުކާރުގެ ބައެއް ކުންފުނިތަކާ ހަވާލު ކުރެވިގެން ކުރިއަށްދާ ޕްރޮޖެކްޓްތައް. އޭގެ ވެސް ގިނަ ޕްރޮޖެކްޓްތައް މި އަހަރު މެދެއްހާ ހިސާބުގަ ނިމޭނެ އިނގޭތޯ. އޭގެ ތެރޭގަ އެމްޕީއެލް، އެމްޑަބްލިއުއެސްސީ، އެމްއޭސީއެލް، އަދި ސްޓެލްކޯ. އެބޭފުޅުން ހަމަ ފުދޭވަރަކަށް ބޮޑަށް މަސައްކަތް، އިމާރާތުގެ ބޭރު ނިމި އެތެރޭގެ މަސައްކަތްތައް ކުރަމުން އެދަނީ. އެހެންވީމަ އެތަންތަން ހަމަ މި އަހަރުގެ މެދެއްހާ ހިސާބަށް ނިމޭނެ. ދެން މައިގަނޑު ގޮތެއްގަ މި ފްލެޓްތަކުގަ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މިވަގުތު މި ކުރަމުންދަނީ؟ ހާއްސަ ގޮތެއްގަ އެޗްޑީސީން މި ކުރަމުންދާ މަސައްކަތް ނުވަތަ 1300 ފްލެޓްގެ މި މަސައްކަތުގެ ތެރެއިން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މިވަގުތު މި ކުރިއަށްދަނީ؟ އާދެ، އެތަންތަނުގެ މިހާރު ކޮންކްރީޓް މަސައްކަތްތައް ވަނީ ނިމިފަ އިނގޭތޯ. ދެން އެތެރޭގެ، އަނެއްހެން ދަންނަވަންޏާ އިންޓީރިއާ މަސައްކަތްތައް ކުރަމުން އެދަނީ. އެހެންވީމަ އަޅުމެންނަށް މިދަންނަވާހެން ޖުލައިއަށް ނިމެން އޮތް، ޖުލައި އޮގަސްޓް ހާތަނަށް ނިމެން އޮތް އެއްޗެއް ގާތްގަނޑަކަށް 4 މަސް ވަރު އިތުރުވާނެ ކަމަށް ކޮންޓްރެކްޓަރ އަންދާޒާ ކޮށްފަ އޮތީ. އެތެރޭގެ މި ފާރުތައް ރޭނުމާ، ސިމެންތި ޖެހުމާ، މި ކަހަލަ ކަންތައްތައް މިހާރު ކުރަމުން އެދަނީ. ދެން ދެވަނަ ފިޔަވަހީގަ ނުވަތަ ހުޅުމާލޭގަ އެބަ މި ސްމާޓް ސިޓީގެ މަޝްރޫޢުގެ ދަށުން އެބަ ކުރިއަށް ގެންދޭ އޯޕަން އެކްސެސް ނެޓްވޯކް މި މަޝްރޫޢު އެބަ ކުރިއަށް ގެންދޭ. މި ކިހިނެއް ކުރިއަށް ގެންދާ މަޝްރޫޢެއްތޯ ނުވަތަ މި މަޝްރޫޢުގެ ތެރެއިން މިހާރު ކޮން ކޮން ބަޔަކާ އެއްބަސްވެގެން މަސައްކަތްތައް ކުރިއަށްދޭތޯ؟ އާދެ، އޯޕަން އެކްސެސް ނެޓްވޯކަކީ އަޅުމެން ހަމަ އިންފްރާސްޓްރަކްޗާއެއް ގޮތުގަ ފޭސް 2ގަ އަޅާދޭ ކޭބަލްއެއް އިނގޭތޯ. އެ ކޭބަލްގަ، އެއީ ފައިބަ ކޭބަލްއެއް. މި ކޭބަލް އެޅުމަށްފަހު ދެން މުވާސަލާތީ މި އިންޓަރނެޓް މެދުވެރިކޮށް މި ދޭންޖެހޭ ހިދުމަތްތައް ދިނުމުގަ އިތުރަށް އެއްވެސް ބަޔަކު ކޭބަލް އަޅާކަށް ނުޖެހޭ. އެ ކޭބަލުން ހިދުމަތް ދެވޭ. އަދި އޭގެ އިތުރަށް އަޅުމެން ހަމަ މުޅި ފޭސް 2އަށް އެއްކޮށް މި ހިދުމަތް ދޭތީ، މި ކަހަލަ ހިދުމަތެއް ދޭން އަލަށް އަންނަ ފަރާތަކަށް ވެސް ހަމަ އިތުރު މާބޮޑު އިންވެސްޓްމަންޓަކާ ނުލާ ހަމަ އެ ހިދުމަތް ދެވޭނެ މި އޯޕަން އެކްސެސް ނެޓްވޯކް އެޅުމަށްފަހު. ދެން މިހާރު އަޅުމެން ބައެއް ފަރާތްތަކާ އެމްއޯޔޫ ހަދާ އެކަންކަން ކުރަމުން މިދަނީ. އަދި މި ކަންތައްތަކަށް އަޅުމެން ޗާޖު ކުރާނެ ވަރާ މި މިންގަނޑުތައް ހެދި، އެ ފަރާތްތަކާ މި މަޝްވަރާ ކުރަމުން މިދަނީ. ފިޒިކަލް މަސައްކަތް ވެސް މިހާރު ވަނީ ފެށިފަ. ފުރަތަމަ ހިޔާ މަޝްރޫޢަށް ބޭނުންވާ ސަރަހައްދަށް އަޅުމެންނަށް ކޭބަލް އެޅުމުގެ ކަންތައް މިހާރު ވަނީ ފެށިފަ. އެހެންވީމަ އެއީ ހަމަ މުސްތަޤްބަލުގަ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ފަސޭހަވެގެން ދާނެ އަދި ހިދުމަތުގެ އަގުވެސް ކުޑަވުމަށް ހަމަ ބާރުއަޅާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ހުޅުމާލޭގަ މި ދަނޑުވެރިކަމުގެ ޕްރޮގްރާމެއް ވެސް ފެށުމަށް ނިންމާފަ އެބަވޭ. ކުރިން އެޗްޑީސީން ފާހަގަކުރައްވާފަ އެބަވޭ މިއަހަރުގެ ކުރީކޮޅުގަ މި ޕްރޮގްރާމް ފެށުމަށް ހަމަޖެހިފައިވާ ކަމަށް. ކޮބާތޯ މިހާރު މިކަމުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އަދި މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ މިހާރު ކިހާ އަދަދެއްގެ މީހުންނެއް މި ފޯމް ހުށަހަޅާ ނުވަތަ ޝައުގުވެރިކަން ފާޅުކޮށްފަ އެބަވޭތޯ؟ އަދި މީގަ ދެން އަނެއްހެން އެއްކަލަ ދަނޑުވެރިކަމޭ ދެންނެވުމަށްވުރެ ގާޑްނިން ކަންނޭނގެ މި ރަނގަޅު ނަމަކީ ދެއްތޯ. ކޮމިއުނިޓީ ގާޑްނިންއޭ އަޅުގަނޑު މި ކިޔަނީ. ދެން އެއީ ހަމަ ހުޅުމާލޭ ފޭސް 1ގަ އަނެއް ގްރީންކޮށް އަޅުމެން ބާއްވަން ވަކި ޕާކެއް ގޮތުގަ ބާއްވަން އޮތް ސަރަހައްދެއް މި ބަދަލުކޮށްލަނީ މީހުން އެކަމަށް ހޮވޭ ފަރާތްތަކުން ގަސް އިންދާ ބަލަހައްޓާ ސަރަހައްދެއް ގޮތުގަ. އިނގޭތޯ؟ ދެން އޭގަ އަޅުމެން މި ބުރުގަ މި ހާއްސަކުރީ 16 ޕްލޮޓެއް. ދެން އަޅުމެން ހުޅުވާލީ ކޮންމެ ޕްލޮޓަކަށް ތިން މީހުންގެ ގްރޫޕަކުން މަސައްކަތް ކުރާ ގޮތަށް. ދެން އެންމެ ފުރަތަމަ އަންހެން ބޭފުޅުންނަށް ހާއްސަކޮށް ދެން ޒުވާނުންނަށާ އެކި އެކި ޑިސެބަލް އެބިލިޓީ ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށް ދެން އަދި އިތުރަށް އާއްމުންނަށް ވެސް ފުރުސަތު އޮންނަ ގޮތަކަށް. އޭގަ އަޅުމެން ހުޅުވާލުމުގަ މި ދަންނަވާ 16 ޖާގައެއް އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 390 ގްރޫޕުން އެއަށްވެސް ހުށަހެޅި. ދެން އެކަމު 16 ފަރާތަކަށް މިހާރު ގުރުއަތުލުން ބާއްވާ އެ ހޮވުނު ފަރާތްތަކަށް މިހާރު އެކަން އަންގާފަ އޮންނާނެ. ދެން އަޅުމެން ބަލަނީ ގާތްގަނޑަކަށް މާޗް މަހު ހާ ތާނގަ މި ސަރަހައްދުތައް އެ ފަރާތްތަކާ ހަވާލު ކުރެވިގެން ދާނެ ކަމަށް. އާދެ، ދެން މި ހުޅުމާލޭގަ އެސްޓީއޯއިން ތަރައްގީ ކުރަން ފަށާފަ އެބަވޭ ސިޓީ ހޮޓާ އެޅުމުގެ މަސައްކަތް. 2007 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެ މަސައްކަތް ކުރުމަށް މި އެ މަސައްކަތް ފަށާފަ އެބަވޭ. ދާދި ފަހުން އެޗްޑީސީއާ އެކީގަ ވެސް އެއްބަސްވުމަކަށް އައިސްފަ މިވަނީ އެޗްޑީސީން މި މަސައްކަތް ކުރުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. ކޮބާތޯ މިކަމުގަ އެޗްޑީސީން ކިހާވަރެއްގެ އެހީތެރިކަމެއްތޯ ނުވަތަ އެޗްޑީސީގެ މިކަން ކުރުމަށްޓަކާ އެޗްޑީސީގެ ދައުރަކީ ކޮބާތޯ؟ އާދެ، އެ މަޝްރޫއަކީ ހަމަ އަޅުމެން ތި ވިދާޅުވާ ގޮތަށް 2007 ހިސާބުގަ ހަމަ އޯޕަންކޮށް އިއުލާން ކޮށްލައިގެން ހުޅުވާލި ފުރުސަތެއް. ދެން އޭރު އެންމެ ރަނގަޅު ހުށަހެޅުމެއް ހުށަހަޅާފަ އޮތީ އެސްޓީއޯ ކަމަށްވާތީ، އެސްޓީއޯއަށް ޕްރޮޖެކްޓު ލިބިގެން ދިޔަ. ދެން ހަމަ އެއާ ގުޅިގެން ބޭފުޅުން ވެސް ވަރަށް އަވަސްކޮށް ހަމަ އިންވެސްޓްމަންޓް ވެސް ފެށި. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ޕްރޮޖެކްޓް ހުއްޓިއްޖެ. ހުއްޓިފަ ދެން އެއްވެސް ވަރަކަށް ކުރިއަށް ނުގޮސް ދެން މި ފަހަރު އަޅުމެންގެ ސަރުކާރު ބަދަލުވެގެން މިއާ މެނޭޖްމަންޓް، އެސްޓީއޯގެ މެނޭޖްމަންޓުން މި ކަމުގަ ހައްލެއް ހޯދަން ވެގެން އެބޭފުޅުން ނިންމެވި ދެން އެތަން ވިއްކާލަން. ދެން ވިއްކާލަން އިއުލާން ކުރައްވައިގެން ވެސް މާ ރަނގަޅު ތަރުހީބެއް ނުލިބުނު ނޫނީ ފަރާތެއް ހޮވޭ ގޮތެއް ނުވި. ދެން އަޅުމެންނަށް ވެސް ސީދާ ބައެއް ފަރާތްތަކުން އެޕްރޯޗް ކުރޭ. އެކަމުގަ އަޅުމެންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ، އަޅުމެންނަށް އެއްވެސް ގޮތަކަށް މަގު ފަހި ކުރެވިދާނެތޯ. އެހެންވީމަ އަޅުމެން އެސްޓީއޯއާއެކު އެއްބަސްވުމަކަށް ދިޔައީ އެޗްޑީސީން ވެސް އެއަށް ގަންނާނެ ފަރާތެއް ނޫނީ އިންޓްރެސްޓް ހުރި ފަރާތެއް ހޯދުމުގެ ބާރު ލިބޭ ގޮތަކަށް. ދެން އޭގެ ދަށުން އަޅުމެން ވެސް ބަލަމުން މިދަނީ. ދެން އަޅުމެން ކަނޑައަޅާފަ އޮންނާނެ ވަކި މުއްދަތެއް އެގޮތަށް ބަލާފަ، ދެން ނުވެއްޖިއްޔާމުން އެ ތަނަކީ ކޮންމެސް އެހެން ބޭނުމަކަށް ބޭނުންކުރާ ބިލްޑިންއަކަށް ނަމަވެސް އޭގެ ކޮންމެސް ގޮތަކަށް ނިންމަން އެބަ ޖެހޭ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެތަން އެ ހިސާބަށް ގޮއްސަ، އަނެއްކާ ހުޅުމާލޭގެ ހަމަ ރަނގަޅު ލޮކޭޝަނެއްގަ އެގޮތަށް ބިލްޑިންއެއް އެޅި ބޭނުން ނުކުރެވި ހުންނާތީ އަޅުމެން މި ބަލަނީ ހަމަ މި ދަންނަވާހެން ކާރި މުސްތަގްބަލެއްގަ އެ ތަން ހޮޓަލެއް ގޮތުގަ އޮޕަރޭޓް ކުރާނެ ފަރާތެއް ނުވެއްޖިއްޔާ އެހެން ބޭނުމަކަށް ވެސް އެތަން ބޭނުން ކުރަން. މިހާރު އެތަނުގަ އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރެވިފަ އެބަހުރިތޯ؟ މިހާތަނަށް އައިރުގަ ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ މި ސިޓީ ހޮޓާ އެޅުމަށްޓަކާ ނުވަތަ އިމާރާތް ކުރުމުގެ މަސައްކަތާ އަދި މިނޫންވެސް އެހެނިހެން މަސައްކަތްތަކެއް ކިހާވަރަކަށް ކޮށްފަ އެބަވޭތޯ؟ އެތާނގަ ހަމަ ނުނިމި ހުރީ އަނެއްހެން ދަންނަވަންޏާ ފިނިޝިން މަސައްކަތް އިނގޭތޯ. އަނެއް މި ދަންނަވާނީ ދެން ހޮޓަލެއް ވެއްޖެޔާ ތަންކޮޅެއް ހައި އެންޑް ފިނިޝިން ހުންނާނެ ދެއްތޯ. ތަންތަން ރާނާ ސިމެންތި ޖަހާ މިކަންކަން ކޮށްފަ ހުރީ. އެހެންނަމަވެސް ކަރަންޓް ވަޔަރިންނާ، ޓައިލިންނާ، މި ޕްލަމްބިން ވާހަކައަކީ ފެން ވަޔަރު ކުރުން މި ކަހަލަ ކަންތައްތައް ކުރަން ހުރީ. އަނެއްހެން ސްޓްރަކްޗަރ ނިމި، ހުރިހާ ރޭނުމެއް ނިމި، އެގޮތަށް ނިމިފަ ހުރީ. ދެން މިވަގުތު އެސްޓީއޯއިން އަޅުގަނޑު ބޮޑަށް ތަންތަނުން އެބޭފުޅުންގެ އެއްޗިހި ބަހައްޓާލާ އެކަހަލަ ކަންތައްތަކަށް ބޭނުން ކުރަމުން ގެންދަނީ. އަނެއްހެން ވާހަކައަކީ ދޫކޮށްލާފަ ހުންނަނީކީ ނޫން އެތަނުގެ. ދެން މިވަގުތަށް އެބޭފުޅުންނަށް ހިފޭނެ ކަހަލަ ބައެއް ބޭނުން ކުރަމުން ގެންދޭ އެބޭފުޅުން. އާދެ، ދެން ހަމަ އަޅުމެންނަށް ހުޅުމާލޭގަ ތަފާތު ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާއިރު، މާދަމާވެސް ހަމަ ހުޅުމާލޭގަ މި ބީޗް ސަރަހައްދުގަ ވަކި ޚާއްޞަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދަން އެބަ ރާވާފަ އެބަވޭ. ކޮބާތޯ މީ ކިހިނެއް ކުރިއަށް ގެންދަން ނިންމާފައިވާ މަސައްކަތެއްތޯ؟ އާދެ، އެއީ މިހާރު ހުޅުމާލޭގަ މޫދަށް އެރެންދެން ޕޮޕިއުލަރ ވެފަ އޮންނަ ސަރަހައްދުތަކެއް އެބަ. ދެން އެގޮތަށް އަޅުމެން މި ހުޅުމާލެ ދާއިރާގެ އެމްޕީގެ އިސްނެންގެވުމަކަށް މީގެ މަހެއްހާ ދުވަސް ކުރިން ވެސް މި ޓްރެކް ސަރަހައްދު މި ކިޔާ ސަރަހައްދުގަ އަޅުމެން ގާ މީހުން މޫދަށް އެރި އުޅޭއިރުގަ ފަޔަށް އެރޭ ކަހަލަ ގާ، އީޕީއޭގެ ވެސް ހުއްދައާ އެއްކޮށް އަޅުމެން އެހެން ސަރަހައްދުތަކަށް ބަދަލުކޮށްލަނީ. އެހެން އެގޮތަށް މާދަމައަކީ ވެސް ވަކި ސަރަހައްދެއް އެއީ، އަނެއް، އެއީ ޕާކު އަނެއް ކުޅިވަރު ވޮލީ ކޯޓާ، ބީޗް ވޮލީ ކޯޓް އޮންނަ ސަރަހައްދުގަ މި މޫދަށް އެރެން އިންނަ ސަރަހައްދެއް. ހަމަ އެގޮތަށް ގާ ހުރީމަ އަޅުމެން ބަލަނީ ހަމަ އެތަނުގަ މޫދަށް އެރޭ ފަރާތްތަކާ އެއްބާރުލުމާ އެއްކޮށް އެ ގާތައް އެއްފަރާތަށް ޖައްސާލާ އެއްވެސް ވަރަކަށް ގާ ނަގަނީކީއެއް ނޫން. ހަމަ އެހެން ސަރަހައްދަކަށް ގާތައް ޖައްސާލާފަ މޫދަށް އެރޭ ސަރަހައްދު ރީތިކޮށްލުން ހަމަ. ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަމަކީ؟ އަނެއްހެން ދެން ފާހަގަކޮށްލަން ހަމަ، އަޅުގަނޑަށް ހީވަނީ އެންމެ ބޮޑު ކަމަކަށް މިހާރު، މި ހުޅުމާލޭގަ ވެސް ހަމަ ގަވާއިދުތަކެއް އެބަ ހުރޭ އިނގޭތޯ. ދެން ގަވާއިދުތަކަކީ ހަމަ އެންމެންގެ ވެސް ފައިދާއަށް އެންމެންނަށް ވެސް ލާބަޔަށް ހެދިފަ ހުންނަ ގަވާއިދުތައް. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ހެދިފަ ހުންނަ ގަވާއިދުތަކަށް އިޙްތިރާމް ކޮށްގެން މަސައްކަތް ކުރުން. އަދި ބައެއް ފަހަރު ދިމާވާ ދަތިތައް، ބައެއް ކަހަލަ ކަންތައްތައް، ދިމާވާ ދަތިތައް ހަމަ އެޗްޑީސީއާ ހިއްސާކޮށްގެން، އެކަން ހައްލު ކުރެވޭ ކަންތައްތައް ހަމަ ވާހަކަ ދައްކާ ވެސް ހައްލު ކުރެވޭނެ. އެހެންވީމަ އެގޮތަށް، ވަރަށް ބޮޑު އެދުމެއް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ގަވާއިދުތައް އެއީ މިސާލަކަށް، އިމާރާތް ކުރުން ކަމުގަ ވިޔަސް އަދި ކުނި އުކުން ކަމުގަ ވިޔަސް މިކަހަލަ ހުރިހާ ކަމެއްގަ ވެސް ޕާކު ކުރުން ހަމަ، އަޅުމެންނަށް އެބަ ފެނޭ ހަމަ، ސުން ބޯޑު ޖަހާފަ ހުންނަ ބައިވަރު ކާރުތައް ނޫނީ، ޑަބަލް ޔެލޯ ލައިން ދަމާފަ ހުންނަ ތަންތަނުގަ ޕާކް ކޮށްލާފަ އޮތުން. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުގަ ހަމަ މިސާލަކަށް އޭގެ ސަބަބުން އުނދަގޫވާ މީހާޔަށް ގެ ނަޒަރުން ވެސް ވިސްނާލަން އެބަ ޖެހޭ. މިސާލަކަށް، ކުނިވާ ކަހަލަ އެއްޗިހި ހުންނަ ކޮތަޅުތައް ހަމަ މަގުމަތީގަ ބަހައްޓާފަ ހުރުން ކަހަލަ ކަންތައްތައް ވީހާވެސް ބޮޑަކަށް ހަމަ މި ރައްޔިތުންގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުމެންނަށް އެކަންކަން ރަނގަޅު ކުރެވޭނެ. ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް ސަޕޯޓް އެކަހަލަ ކަންތައްތަކުގަ ލިބުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝުހޭލް ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވި މައުލޫމާތުތަކަށް. އާދެ، ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް މި ގެނެސްދިނީ އެޗްޑީސީން ހުޅުމާލޭގަ ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް. އަޅުމެން ޕްރޮގްރާމްގެ ޒަރީއާއިން ގެނެސްދެވިއްޖެ ހުޅުމާލެ ފޭސް 1 އަދި ފޭސް 2ގަ، އެޗްޑީސީން ވަކި ޚާއްޞަ ގޮތެއްގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް. އުއްމީދު ކުރަން ޕްރޮގްރާމްގެ ޒަރީއާއިން ބެލުންތެރިންނަށް މިކަމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.